أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والله أنزل من السماء ماء فأحيا به الأرض بعد موتها. إن في ذلك لآية لقوم يسمعون. وإن لكم في الأنعام لعبرة نسقيكم مما في بطونه من بين فرث ودم لبنا خالصا سائغا للشاربين. ومن ثمرات النخيل والأعناب تتخذون منه سكرا ورزقا حسنا. إن في ذلك لآية لقوم يعقلون. وأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا ومن الشجر ومما يعرشون. ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا يخرج من بطونها شراب مختلف ألوانه من بطونها شراب مختلف ألوانه فيه شفاء للناس. إن في ذلك لآية لقوم يتفكرون. والله خلقكم ثم يتوفاكم ومنكم من يرد إلى أرذل العمر لكي لا يعلم بعد علم شيئا. إن الله عليم قدير. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް، ކައުންސިލަރުން، ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ އިސްވެރިންނާ ސްކޫލްތަކުގެ އިސްވެރިން، ދަރިވަރުން އަދި ބެލެނިވެރިންނާ މި ފޯރަމް ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، 2017 ވަނަ އަހަރުން ފެށިގެން އަޅުމެން ފުވައްމުލައް ސިޓީ ކައުންސިލުން ކޮންމެ އަހަރަކު ރަމަޟާން މަހާ ގުޅުވައިގެން ކުރިއަށް ގެންދަމުން އަންނަ ކީރިތި ޤުރުއާނާ ސައިންސް ފޯރަމްގެ މިއަހަރުގެ ފޯރަމްގެ އެންމެ ފަހު ރެއަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ފޯރަމްގައިވެސް ހަމަ އެހެން ރޭތަކެކޭ އެއްފަދައިން އަޅުމެންނާއެއްކޮށް ޕެނަލްގަ ޢިލްމުވެރިން އެބަ ބައިވެރިވަޑައިގަންނަވާ. މިރޭގެ ފޯރަމްގަ ބައިވެރިވަޑައިގަންނަވާ ޢިލްމުވެރިންނަކީ އައްޝައިޚް މުޙައްމަދު ސިނާން، އައްޝައިޚް އަޙްމަދު އިރުފާން، އައްޝައިޚް އިބްރާހީމް ޝަމީމް. އަޅުމެން މި ފޯރަމް މެދުވެރިކޮށް މި އަހަރު ވާނީ ވަރަށް ތަފާތު ދާއިރާތަކަކަށް، އެންމެސް ވަރަށް ފުޅާ ދާއިރާތަކަކަށް ބަލާލާފަ. އެގޮތުން ކެމިސްޓްރީ، އިންޖިނިއަރިން، ހިސާބުގެ ޢިލްމު، ފަލަކީ ޢިލްމު އަދި އަސްކަރިއްޔާ އަދި ގަސްގަހާ ގެއްސާ ބެހޭ ޢިލްމުގެ އިތުރުން މިރޭ އަޅުމެންނަށް ބޭސްވެރިކަމާ ބެހޭ ގޮތުން ވެސް ހަމަ މިރޭގެ ފޯރަމްގަ ނިޔަމިއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުން ބަލާލާނެ. އަދި ﷲ ތަޢާލާ އިންސާނާއަށް ދެއްވާފައިވާ މަތިވެރި ނިޢުމަތްތަކުގެ ތެރެއިން ގިނަ ބަޔަކު އެންމެ ބޮޑަށް ޣާފިލުވާ އެއް ނިޢުމަތަކީ ދުޅަހެޔޮ ޞިއްޙަތެއް. ދުޅަހެޔޮ ޞިއްޙަތެއްގެ މުހިއްމުކަން ކޮންމެ މީހަކަށް ވެސް ގިނަ ފަހަރަށް އެނގެނީ ބަލިވުމުން. ނަމަވެސް، ބަލިވުމުގެ ކުރިން ދުޅަހެޔޮ ޞިއްޙަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ދީނުގަ އަންގަވާފައިވޭ. އަދި ބަލިވެއްޖެނަމަ، ބޭސްފަރުވާ ކުރުމަށާ، ބަލިން ރަނގަޅުވެ، ފުރިހަމަ ޞިއްޙަތެއްގަ ތިބުމަށް ސަބަބުތަކުގަ ހިފުމަށް ވެސް ދީނުގަ އަންގަވާފައިވޭ. މިރޭ ނިޔަމިއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުން އަޅު އުއްމީދު ކުރަނީ، އެ ދަރިވަރުންގެ ފޯރަމްގަ އިސްލާމް ދީނާ އަދި މި ބޭސްވެރިކަމާ ހުރި ގުޅުމަށް ވަރަށް ރަނގަޅަށް ބަލާލާނެ ކަމަށް. އެހެންކަމުން މިހާ ހިސާބުން އަޅު ނިޔަމިއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުންނާ ހަވާލުކޮށްލަން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފުވައްމުލައް ސިޓީގެ ވެރިން، ސްކޫލްތަކުގެ ވެރިން، މުދައްރިސުން، ޕެނަލިސްޓުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުން، އެކުވެރި ކިޔަވާ ކުދިން، އަދި ދުރާ ގާތުން މި ޕްރޮގްރާމް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު އަމްހަލް މުޙައްމަދު އިސްމާޢީލް މިރޭގެ މި ޢިލްމީ ފޯރަމްގެ ކުރު ތަޢާރަފެއް ދެވޭތޯ މަސައްކަތް ކުރާނަން. ކީރިތި ޤުރްއާންގެ ބަރަކާތުން މިރޭގެ މި އިޙްޔާ ފޯރަމް ފަށާދިނީ ފާތިމަތު ޝޫރާ ވަޖީހް. މިރޭގެ މި އިޙްޔާ ފޯރަމްގަ އަޅުގަނޑުމެން ނިޔަމިއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުން އަލިއަޅުވާލާނީ، އިންސާނީ ޙަޔާތް ތަހުޒީބުކޮށް ތަރައްގީކުރުމަށްޓަކާ މުސްލިމުން ކޮށްފައިވާ ބައެއް ކަންތައްތަކުގެ ތެރެއިން ބޭސްވެރިކަން މި މައުޟޫޢަށް. އިންސާނީ ތާރީހަށް ނަޒަރު ހިންގާލާއިރު، ތަހުޒީބާއި ތަރައްގީއަށްޓަކާ މުސްލިމުން ކޮށްފައިވާ ޚިދުމަތްތައް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ. ހަމައެކަނި ދީނީ ޢިލްމާއި އިޖުތިމާޢީ ޢުލޫމްތަކުގެ ރޮނގުނެއް ނޫން. ކީއްތޯ، ޢުލޫމާއި އީޖާދީ ފަންނު ނުވަތަ ސައިންސާއި ޓެކްނޮލޮޖީގެ ރޮނގުން ވެސް މެ. މުސްލިމް ޢާލިމުން ޚިދުމަތް ކުރައްވާފާ ނުވާ ދާއިރާއެއް ނެތް. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ މިރޭގެ މި އިޙްޔާ ފޯރަމްގެ ބައިވެރިންގެ ނަންތައް. އަމްހަލް މުޙައްމަދު އިސްމާޢީލް، ޝުބާ އަޙްމަދު ހުޝާމް، އައިޝަތު ޝައިހާ ޙުސައިން، ޒާރާ ބިންތި މުސްލިމް، ސާރާ ނާސިހް އިބްރާހިމް، އައިޝަތު ތަނަލް ރިފްޢަތް އަދި ޝައްމާ ޢަބްދުﷲ އަޙްމަދު. މިހާ ހިސާބުން މިރޭގެ މި ޢިލްމީ ބަހުސް އައިގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. އަޅުގަނޑު އަލިއަޅުވާލާނީ ކީރިތި ޤުރްއާންގަ ޝިފާ މި މައުޟޫޢަށް. ޝިފާއާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، ޤުރްއާނުން ހަތަރު އާޔަތެއް ފެނޭ. ފުރަތަމަ އާޔަތަކީ ޔޫނުސް ސޫރަތުގެ 57 ވަނަ އާޔަތް. މި އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. މާނައީ، އޭ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުން ތިޔަބައިމީހުންގެ ގާތަށް ވަޢުޡަކާއި، ބަލިތަކަށް ޝިފާއަކާއި، މުއުމިންތަކުންނަށް ތެދުމަގަކާއި، ރަޙުމަތެއް އަތުވެއްޖެކަން ކަށަވަރޭ. މި އާޔަތުގަ މާތް ﷲ ގެ ބަސްފުޅު އަމާޒުކުރައްވާފާ މިވަނީ މުސްލިމުންނަށާއި ޣައިރު މުސްލިމުންނަށް. މާތް ﷲ ގެ ވަޢުދު ބަސްފުޅުން ކާފިރުންނަށް ފާއިދާއެއް ނުކުރާނެ. އެމީހުންނަށް ފާއިދާއާއި ލާބަ ނުލިބެނީ އެމީހުން މި ޤުރުއާން ގަބޫލު ނުކުރާތީ. އިސްލާމީ މަޝްހޫރު ފިލޯސަފަރު އަދި ޑޮކްޓަރު އިބުނު ސީނާ ވިދާޅުވެފައިވޭ، ވަހުމަކީ ބަލިމަޑުކަމުގެ ދެބައިކުޅަ އެއްބައެއް. ހިތްހަމަޖެހުމަކީ ފަރުވާގެ ދެބައިކުޅަ އެއްބައޭ. ކެތްތެރިކަމަކީ ޝިފާގެ ފުރަތަމަ ފިޔަވަޅޭ. ޣައިރު މުސްލިމުން ޤުރުއާން ގަބޫލު ނުކުރާތީ، އެއީ އެމީހުންނަށް ލިބިގެންވާ ޝިފާއެއް ނޫން. ޑޮކްޓަރަކު ބަލިމީހަކަށް ދޭ ބޭހުން ފަރުވާ ލިބޭނެކަން ގަބޫލު ނުކުރާ މީހަކަށް ޑޮކްޓަރު ކިތަންމެ ރަނގަޅު ބޭހެއް ދިނަސް، އެއިން އޭނާ އެންމެ ރަނގަޅު ގޮތުގަ ފައިދާއެއް ނުކުރާނެ. މި ޒަމާނުގެ ޑޮކްޓަރުން ވަނީ ސައިންސީ ތަޖުރިބާތަކުގެ ތެރެއިން މިކަން ސާބިތުކޮށްދީފަ. ޑޮކްޓަރުން ވަނީ ބައެއް ބަލިމީހުންނަށް ވަހުމީ ބޭހެއް ދީގެން މިކަންކަން ބަލާ ދިރާސާކޮށްފަ. މި ވަހުމީ ފަރުވާގަ ޑޮކްޓަރަކު ބަލިމީހަކަށް ހަކުރު ކޮޅެއް އަޅާފަ ފެންފުޅިއެއް ދީފަ، މިއީ ވަރަށް އަގުބޮޑު އަދި ވަރަށް ފައިދާހުރި ބޭހެއް ކަމަށް ބުނި. މި ސަރުބަތު ބުއިމުން އޭނާ ވަރަށް އަވަހަށް ޝިފާ ލިބިގެން ދިޔަ. ސަބަބަކީ ބަލިމީހާ އެ ވާހަކަ ގަބޫލު ކޮށްގެން މި ވަހުމީ ބޭސް ބޭނުން ކުރީތީ. ޢަޤީދާއަކީ ބޭސްފަރުވާ ކުރުމުގައި ވެސް މުހިއްމު ދައުރެއް ކުޅޭ އެއްޗެއް. ގަބޫލު ނުކުރާ މީހަކަށް ޤުރުއާނުން ޝިފާއެއް ނުލިބޭނެ. މީގެ މާނައަކީ ޤުރުއާނުގަ ޝިފާއެއް ނުވާ ވާހަކައެއް ނޫން. އަޅުގަނޑަށްފަހު މި މައުޟޫޢާ ގުޅޭގޮތުން އިތުރަށް މަޢުލޫމާތު ހިއްސާކުރާނީ ޝުބާ އަޙްމަދު ހުޝާމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝިފާޔާ ބެހޭ ދެވަނަ އާޔަތަކީ މާމުއިގާ ޝިފާއެއްވާ ކަމަށް ބުނާ ﷲގެ ބަސްފުޅު. މާތް ﷲ ސޫރަތު ނަޙްލުގެ 69 ވަނަ އާޔަތުގަ ވަޙީ ކުރެއްވި. يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس. މާނައީ، އެ ތަކެތީގެ ބަނޑުން ކުލަތައް ތަފާތު ބުއިމެއް ނުކުމެގެން އާދެތޭ. އޭގާ މީސްތަކުންނަށް ޝިފާއެއްވޭ. މި އާޔަތުގަ މާތް ﷲ މި އަންގަވަނީ މާމުއިގާ މީސްތަކުންނަށް ޝިފާއެއް ލިބިގެންވާ ވާހަކަ. އިސްވެދިޔަ ދެ އާޔަތާމެދު ވިސްނާލަމާތޯ. ފުރަތަމަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ މުޅި ޤުރުއާނަކީ ޝިފާއެއްކަމަށް. އެހެނަސް ދެވަނަ އާޔަތުގަ މާމުޔާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވަނީ އޭގާ ޝިފާއެއް ވާ ވާހަކަ. މިއިން އެނގެނީ މާމުޔަކީ ބަލިތަކަށް ހުރި ޝިފާއެއްކަން. ތިންވަނަ އާޔަތަކީ އަލް އިސްރާ ސޫރަތުގެ 82 ވަނަ އާޔަތް. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وننزل من القرآن ما هو شفاء ورحمة للمؤمنين، ورحمة للمؤمنين ولا يزيد الظالمين إلا خسارا. މާނައީ، ތިމަން ރަސްކަލާނގެ ޤުރުއާނުން މުއުމިނުންނަށް ރަޙްމަތާއި ޝިފާއެއް ކަމުގައިވާ ތަކެތި ބާވާލައްވަމޭ. އަދި އެ ޤުރުއާނުން އަނިޔާވެރިވި މީހުންނަށް ގެއްލުމެއް މެނުވީ އިތުރެއް ނުވާ ހުއްޓޭ. ހަތަރުވަނަޔަށް ސޫރަތު ފުއްޞިލަތްގެ 44 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، قل هو للذين آمنوا هدى وشفاء. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އެ ފޮތަކީ އީމާންވި މީހުންނަށްވާ ތެދު މަގެކޭ، އަދި ޝިފާއެއްވެސްމެ. އާދެ، މި މައުޟޫގަ އަޅުގަނޑު ދެން މި ބަލާލަނީ ޤުރުއާނުން ޝިފާ ލިބެނީ ކިހިނެއް މި މައުޟޫ. ކީރިތި ޤުރުއާނުގަ ޝިފާޔާ ބެހޭ ގޮތުން ވާރިދުވެފައިވާ ހަތަރު އާޔަތުގެ ތެރެއިން ދެ އާޔަތަކީ އެންމެހާ މީސްތަކުންނަށް މުޚާޠަބު ކުރައްވާފައިވާ ދެ އާޔަތް. އަނެއް ދެ އާޔަތަކީ މުއުމިނުންނަށް ޚާއްޞަ ދެ އާޔަތް. މިކަމުގަ މިއޮތީ ތިލަފަތް ހަމަހަމަކޮށް. މި ބަސްފުޅުތަކުން އެނގެނީ ކީރިތި ޤުރުއާނުގެ ކޮންމެ ކަލިމައަކީ އެއަށް ޚާއްޞަ ތަރައްދުދެއް ލިބިގެންވާ އެއްޗެއްކަން. މި ތަރައްދުދުތަކަކީ އިންސާނާގެ ނަފްސަށް އަސަރު ފޯރުވުމުގެ ބާރު ލިބިގެންވާ ތަރައްދުދުތަކެއް. މި ތަރައްދުދުތަކުގެ ސަބަބުން އިންސާނާގެ ހަތާތަކަށް ބަލިތައް ދެނެގަނެވޭ. މި ތަރައްދުދުތަކަށް ލިބިގެންވާ ބާރުތަކުގެ ތެރޭގަ އިންސާނާޔަށް ހަމަލާދޭ ވައިރަސްތަކާއި ޖަރާސީމްތަކަށް ހަމަލާދިނުމުގެ ބާރު ލިބިގެންވޭ. މި ޒަމާނުގަ ޤުރުއާނާއި ސައިންސާ ގުޅޭ ގޮތުން ދިރާސާ ކުރައްވާ ސޫރިޔާގެ ހިމްސަށް އުފަން މަޝްހޫރު ދީނީ ޢިލްމުވެރިޔާ ޑޮކްޓަރު ޢަބްދުއްދާއިމް ޞާލިޙް އަލް ކަހީލް ވިދާޅުވާ ގޮތުގަ އަޑަކީ ވެސް ފްރީކުއެންސީ ތަކެއް. އެހެންކަމުން ޤުރުއާނުގެ އާޔަތްތައް ކިޔަވާ އަޑުއިވުމުން އިންސާނާގެ ނަފްސަށް މި އަޑުން އަސަރު ކުރާނެ. ދެން މި މައުޟޫޢާ ގުޅޭ ގޮތުން އިތުރަށް މައުލޫމާތު ހިއްސާކުރާނީ އައިޝަތު ޝައިހާ ޙުސައިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫޢުގަ އަޅުގަނޑު އައިޝަތު ޝައިހާ ޙުސައިން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނީ، ޝިފާއެއް ނެތް ބަލިތަކަށް އޮތް ޝިފާއަކީ ޤުރުއާން މި މައުޟޫޢަށް. މެޑިކަލް ސައިންސްގަ ދުނިޔެ މިހާތަނަށް އާދެވުނު އިރުގަވެސް ޝިފާއެއް ނެތް އެތައް އެތައް ބަލިތަކެއް ހުރިކަން ފާހަގަ ކުރެވޭ. ޕްރެޝަރާ، ހަކުރާ، ކެންސަރާ، ކޮލެސްޓްރޯލް ފަދަ ބަލިތަކަށް ޝިފާއެއް ފެނިފަ ނުވަނީ ކީއްވެގެންތޯ؟ އާދެ، ޑޮކްޓަރ އަލް ކަހީލު ވިދާޅުވާ ގޮތުގަ ސަބަބަކީ މި ބަލިތައް ޖެހޭ ސިއްރު ނޭނގުން. މި ބަލިތައް ޖެހެނީ އެކަމާ ބެހޭ ނިޒާމަށް އަންނަ ގަޑުބަޑުކަމެއްގެ ސަބަބުން. ޑޮކްޓަރުން ދޭ ބޭހަކީ މި ނިޒާމަށް އަންނަ ގަޑުބަޑުކަން ރަނގަޅުކުރުމަށް ދޭ ބޭހެއް ނޫން. މިކަމަށް ފަރުވާ ދެވޭނީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުން. މި ގަޑުބަޑުކަން ރަނގަޅުކޮށްދޭނެ ތަރައްދުދެއް ލިބިފައިވާ އާޔަތްތަކުން. ޑޮކްޓަރ އަލް ކަހީލު ވިދާޅުވަނީ ކީރިތި ޤުރުއާން އަޑުއެހުމަށް. ގޭގަ އުޅުނަސް ނޫޅުނަސް ޤުރުއާން ޖަހާފަ ބެހެއްޓުމަށް. މި ޤުރުއާން އަޑުއެއްސެވުމަށް މަލާއިކަތުން ވަޑައިގަންނަވާނެ. އޭރުން އެ ގެއަކަށް ރައްކާތެރިކަން ލިބޭނެ. ތިބާޔަށާ، ތިބާގެ ޢާއިލާއަށާ، ތިބާގެ ވަށައިގެން އުޅޭ އެންމެހާ އަވަށްޓެރިންނަށް ޝިފާ ލިބޭނެ. ޤުރުއާނުން ޝިފާ ލިބޭނީ ހަމައެކަނި އެވަގުތު ތިބާޔަށް ޖެހިފައިވާ ބަލިތަކަކަށް ނޫން. މީގެ އިތުރަށް ކުރިމަގުވެސް އަމާންވެގެން ދާނެ. ކުއްލިއަކަށް ޖެހޭ އެންމެހާ ބަލިތަކުން ވެސް މެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާ ދާއިމީ ދުޢާފުޅަކަށްވީ، اللهم إني أسألك العفو والعافية. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާޔަށް ޢަފޫ ކުރެއްވުމާ ދުޅަހެޔޮކަން ދެއްވާނދޭ. މި ދުޢާފުޅު. މިހެންވެގެން މިގޮތަށް ދުޢާކުރުން ގިނަކުރަން ޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ދުޢާފުޅަކީ، أعوذ بكلمات الله التامات من شر ما خلق. ﷲ ހެއްދެވި އެންމެހާ ތަކެތީގެ ނުބައިކަމުން މިއަޅާ ރައްކާތެރިކޮށްދެއްވުމަށް ﷲގެ ފުރިހަމަ ބަސްފުޅުތަކުން އެދެމެ. މި ބަސްފުޅުގަ އެންމެހާ ތަކެތި ހިމަނުއްވާފަ ވުމުން އޭގަ ފެންނަ ތަކެއްޗާ ނުފެންނަ ވައިރަސް ފަދަ ތަކެތި ހިމެނޭ. ވީމާ ޤުރުއާނަކީ ތިބާޔަށް ލިބިފައިވާ ޝިފާއެއް. ތިބާގެ ނަފްސަށް ޤުރުއާނުން ފަރުވާ ދިނުމަށް އިލްތިމާސް ކުރަން. މި މައުޟޫޢާ ގުޅޭގޮތުން އިތުރަށް މައުލޫމާތު ހިއްސާ ކުރާނީ ޒާރާ ބިންތި މުސްލިމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫޢުގަ އަޅުގަނޑު ޒާރާ ބިންތި މުސްލިމް ތިބޭފުޅުންނާ މައުލޫމާތު ހިއްސާކޮށްލާނީ ބޭސްވެރިކަމުގެ ރޮނގުން މުސްލިމުން ހޯދާފައިވާ ކުރިއެރުންތަކަށް މި މައުޟޫޢު. މިޒަމާނުގެ މެޑިސިން އުފެއްދިފައިވަނީ ބޭސްވެރިކަމުގެ ރޮނގުން މުސްލިމުން ހޯދާފައިވާ ކުރިއެރުންތަކާ ތަރައްގީގެ ބިންގަލުގެ މަތީގަ. މުސްލިމް ޢާލިމުންނާ ޑޮކްޓަރުން އީޖާދު ކުރެއްވި އާލާތްތަކާ ވަސީލަތްތައް މިއަދާ ހަމަޔަށް ވެސް މިޒަމާނުގެ ބޭސްވެރިކަމުގެ މައިދާނުގަ ބޭނުން ކުރޭ. އޮޕަރޭޝަން ކުރުމާ، ލޮލުގެ ފަރުވާއާއި، ބޭސް އުފެއްދުން ފަދަ، ބޭސް އުފެއްދުމާ، ބަލިތައް ހޯދުން ފަދަ ރޮނގުރޮނގުން މުސްލިމް ޢާލިމުންނާ ޑޮކްޓަރުން ވަނީ ދުނިޔެ ބަދަލުކޮށްލި މަސައްކަތްޕުޅުތަކެއް ކުރައްވާފަ. ބޭސްވެރިކަމުގަ އެންމެ ފުރަތަމަ ވަކި ކަންކަމަށް ޚާއްޞަ ބީމާރުސްތާނު އުފެއްދީ މުސްލިމުން. ބޭސްވެރިކަން ކިޔަވާދޭ ތަޢުލީމީ މުއައްސަސާތަކާ ނަފްސާނީ ބަލިތަކަށް ފަރުވާދޭ ބީމާރސްތުން އުފެއްދީވެސް މުސްލިމުން. މުރައްކަބު ބޭހުގެ ބާރު ދެނެގަންނާނެ ގޮތާ، ބަލިމީހާ ބަލިން އެންމެ ނުރައްކާ ބޮޑުވާނެ ދުވަސްތައް ދެނެގަންނާނެ ގޮތް އީޖާދު ކުރެއްވީވެސް މުސްލިމުން. މުސްލިމް ޢާލިމުންގެ ތެރެއިން އަބުލް ޤާސިމް އައްޒަހުރާވީއަކީ މިޒަމާނުގެ އޮޕަރޭޝަން ކުރުމުގެ ޢިލްމުގެ ބާނީ. އޭނާއަކީ އޮޕަރޭޝަން ކުރުމުގަ ބޭނުން ކުރެވޭ 200އަށްވުރެ ގިނަ އާލާތް އުފެއްދި ޢާލިމެއް. އޭގެ ތެރޭގަ އަންހެނުންގެ ހަށިގަނޑު އޮޕަރޭޝަން ކުރުން ޚާއްޞަ އާލާތްތައް ވެސް ހިމެނޭ. އޭނާ އީޖާދު ކުރެއްވި އާލާތްތަކަށް މިއަދާ ހަމަޔަށް ވެސް އެއްވެސް ބަދަލެއް ނާދޭ. ހަށިގަނޑުގަ ލޭ ދައުރުކުރާ ނިޒާމް އެންމެ ފުރަތަމަ ކަޝްފު ކުރެއްވީ އިބްނު ނަފީސް. އެ ނިޒާމް އެންމެ ފުރަތަމަ ހޯދީ ވިލިއަމް ހާވީ ކަމަށް ހުޅަނގުގެ މީހުން ކުރާ ދައުވާއަކީ ދޮގު ދައުވާއެއް. ހިތާ ފުއްޕާމެޔާ ދެމެދުގަ ލޭ ދައުރުކުރާ ގޮތް ހޯދެވުމަށްފަހު، އިބްނު ނަފީސް ވަނީ އެ ނިޒާމް ވަރަށް ފުރިހަމަ ޝަރަހުކޮށްދެއްވާފަ. ބޭސްވެރިކަމުގެ ރޮނގުން މުސްލިމުން ޙާޞިލްކޮށްފައިވާ ބޮޑެތި ކާމިޔާބީތައް ހާމަކޮށްދޭ އެއް މަޞްދަރަކީ އިބްނު ސީނާގެ އަލް ޤާނޫނު. ޔޫރަޕްގެ ޔުނިވާސިޓީތަކުގަ 500 އަހަރުވެ ދިގު މުއްދަތެއް ވަންދެން އެ ފޮތް ކިޔަވާދީފައިވޭ. ގައިން ގަޔަށް އަރާ ބަލިތައް ހޯދަވާ ކަރަންޓީން ކުރުން އީޖާދު ކުރެއްވީ އިބްނު ސީނާ. ޑޮކްޓަރީ ބޭހާ ހޭނެތުމަކީ ކޮބާކަމާ ބެކްޓީރިއާ ޖަރާސީމްތައް ސިފަކުރަން ފެއްޓެވީ ވެސް އެބޭފުޅާ. ދިވެހިރާއްޖޭގެ ފުންނާބު އުސް ޙަކީމީ ބޭސްވެރިޔާ ކުދަރަނިޔަގެ ބެއްޔާގެ ބޭސްވެރިކަމުގެ މަޞްދަރަކީ ވެސް އިބްނު ސީނާގެ އަލް ޤާނޫނު. އެބޭފުޅަކީ 20 ވަނަ ގަރުނުގަ ހުވަދު އަތޮޅު ތިނަދޫގަ އުޅުއްވި ވަރަށް މޮޅު ބޭސްވެރިއެއް. އަޅުގަޑަށްފަހު މި މައުޟޫގަ އިބްނު ސީނާ ބޭސްވެރިކަމުގެ ބައްޕަ މިސުރު ހިޔާ ގުޅޭގޮތުން މަޢުލޫމާތު ހިއްސާކުރާނީ ސާރާ ނާޞިޙް އިބްރާހީމް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި މައުޟޫގަ އަޅުގަނޑު ސާރާ ނާޞިޙް އިބްރާހީމް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނީ އިބްނު ސީނާ ބޭސްވެރިކަމުގެ ބައްޕަ މި މައުޟޫއަށް. އިބްނު ސީނާއަކީ މުސްލިމުންގެ އެންމެ ބޮޑު ބޭސްވެރިޔާ. އެބޭފުޅާއަކީ އާދަޔާ ޚިލާފަށް ހަނދާންގަދަ މަޢުލޫމާތު ވަރަށް މުއްސަނދި ލާމަސީލު ޢިލްމީ ޝަޚްޞިއްޔަތެއް. އިބްނު ސީނާ ލިޔުއްވި ފޮތްތަކުގެ އަދަދު 100އަށްވުރެ ގިނަ. ބޭސްވެރިކަމުގަ ލިޔުއްވި އެންމެ މަޝްހޫރު ފޮތަކީ އަލް ޤާނޫނު. މި ފޮތް އެކުލެވިފައިވަނީ ފަސް މުޖައްލަދަށް. ފަސްވަނަ މުޖައްލަދުގަ އައްޠާރީ ބޭހުގެ ބާވަތްތަކާ، އަޤާޤީރުގެ ޔޫނާނީންނާ، ފާރިސީންނާ، ހިންދު މީހުންނާ، ޗައިނާ މީހުން ބޭނުންކުރި ވަރަށް ގިނަ މުފްރަދު ބޭހާ މުރައްކަބު ބޭސް ބަޔާންކުރައްވާފައިވޭ. އިބްނު ސީނާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ މީލާދީ 980ގަ އުޒްބަކިސްތާނުގަ. އުމުރުފުޅުން 16 އަހަރުފުޅު ފުރިހަމަ ނުވަނީސް ޑޮކްޓަރުންގެ އިމާމްކަމުގަ އިބްނު ސީނާ ވެވަޑައިގަތް. އެންމެ ފުރަތަމަ ބޭސްވެރިކަމުގެ ފޮތެއް ލިޔުއްވި ބޭފުޅަކީ ވެސް އިބްނު ސީނާ. އިބްނު ސީނާގެ ފޮތް ކިތާބުލް ޤާނޫނު ފިއްޠިއްބިއަކީ މީލާދީން 17 ވަނަ ގަރުނުގެ މެދާ ހަމަޔަށް ދުނިޔޭގެ ބޭސްވެރި ޑޮކްޓަރުންގެ އެންމެ ބޮޑު މަރްޖަޢު. ބޭހުގެ ރޮނގުން 43 ފޮތެއް އިބްނު ސީނާ ލިޔުއްވި. އަލް ޤާނޫނު ފިއްޠިއްބި، ކޯޑް އޮފް މެޑިސިންއަކީ ވިލިއަމް އޯސާ ފަދަ މުއައްރިޚުން ސިފަކުރައްވާ ގޮތުގަ އެންމެ މަޝްހޫރު ބޭސްފޮތް. މިގޮތުގަ އިބްނު ސީނާ ބޭސްވެރިކަމުގެ ބައިތައް ބަޔާންކުރައްވާފައިވަނީ ހަމަ މިޒަމާނެކޭ ވެސް ދާދި އެއްގޮތަކަށް. އެއީ މިސާލަކަށް ބަލިތަކުގެ ސަބަބުތައް، ބަލި ފެތުރުމާ ބެހޭ ޢިލްމް، ބަލީގެ އަލާމާތްތަކާ، ބަލި ފޮށުމުން ހުށައެޅޭ ކަންތައްތައް، ދޭނެ ބޭސްފަރުވާޔާ ވާނެ ގޮތް ކިޔާދިނުން މި ބައިތައް. އިބްނު ސީނާ އެންމެ ބޮޑަށް ފާހަގަވެގެންދަނީ ބޭސްވެރިކަމުގެ ރޮނގުން ލިޔުއްވާ ދޫކޮށްލެއްވި ފޮތްތަކުން. އޭނާ ލިޔުއްވާފައިވާ ފޮތްތަކުގެ ތެރެއިން ކިތާބު އައްޝިފާ، އިނގިރޭސި ނަމުން ނަމަ ދަ ބުކް އޮފް ކިއާ އަދި ޤާނޫނު ފިއްޠިއްބި ނުވަތަ ދަ ކެނަން އޮފް މެޑިސިންއަކީ މި ޖީލުގެ ދަރިވަރުން ވެސް ބޭސްވެރިކަން ކިޔަވާދިނުމަށް ބޭނުންކުރަމުން އަންނަ ފޮތްތަކެއް. އާދެ، މި މައުޟޫގަ އަޅުގަނޑު ދެން މި ބަލާލާނީ އިބްނު ސީނާ ކަރަންޓީން ކުރަން ދަސްކޮށްދެއްވި ޢިލްމްވެރިޔާ މި މައުޟޫއަށް. ކަރަންޓީން ކުރުން ފެށިގެން އައީ ސީދާ ކޮން އިރަކު ކަމެއް ތާރީހް ދިރާސާ ކުރާ ފަރާތްތަކަށް ބުނެދޭން ނޭނގުނަސް، އިސްލާމީ ތާރީހް އަދި ބައެއް އެހެން ދީންތަކުގެ ފޮތްތައް ބުނާގޮތުން، ކަރަންޓީން ކުރުމަކީ މީލާދީން 980 ވަނަ އަހަރާ، 1037 ވަނަ އަހަރާ ދެމެދު ދުނިޔޭގާ އުޅުއްވި މަޝްހޫރު މުސްލިމް ޢިލްމުވެރިއެއް ކަމަށްވާ އިބުނު ސީނާ ފެއްޓެވި ކަމެއް. މީގެ ހާހެއްހާ އަހަރު ކުރިން އިބުނު ސީނާ ލިޔުއްވި ބޭސްވެރިކަމުގެ މަޝްހޫރު ދަ ކެނަން އޮފް މެޑިސިންގާ އޭނާ ބުނެފާވަނީ، ނުރައްކާތެރި ބަލިތައް ފެތުރެނީ އިންސާނުންގެ ލޮލަށްވެސް ނުފެންނަ ކުދިކުދި އެއްޗެހިތަކެއްގެ ޒަރީޢާއިން ކަމަށް. އަދި މިފަދަ ބަލިތައް ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް 40 ދުވަސް ވަންދެން، އަދި މިފަދަ ބަލިތައް ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް ކަރަންޓީން ކުރަން ވަރަށް ބޮޑަށް އިބުނު ސީނާގެ ފޮތުގާ ބާރުއަޅާފާވޭ. ކަރަންޓީން މި ބަސް އުފެދުނީވެސް އިބުނު ސީނާގެ ފޮތްތަކުން. މިގޮތުން އިބުނު ސީނާ ވަނީ ބައެއް ބަލިތައް ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް 40 ދުވަސް ވަންދެން މީހުން އެކަހެރިކޮށްފަ. މިކަމަށް އޭރު ދީފާވާ ނަމަކީ އަލް އަރްބައުނިއްޔާ، މާނަޔަކީ 40. ދެން މި މައުޟޫގާ އިތުރަށް މައުލޫމާތު ހިއްސާކުރާނީ އައިޝަތު ތަނާ ރިފްއަތު. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާރުގެ ޖީލަށް ވިނެގާގެ ބާރުގަދަކަމުގެ ވާހަކަ ބުނެދޭން ގައިމުވެސް ނުޖެހޭނެ. މީގެ އެތައް ޤަރުނެއް ކުރިން އިބުނު ސީނާ ވެސް ބުނެދެއްވީ، ވައިރަސް ހުންނަ މީހަކު އަތްލާ ތަނެއްގާ އެހެން މީހަކު އަތްލުމުން އެމީހާ ފަސޭހަކަމާއެކު ވައިރަސް އަރާ ވާހަކަ. މިއީ އެތައް ޤަރުނެއް ކުރިން އެކި ބްރޭންޑްތަކުގެ ސައިބޯންޏާއި އެހެނިހެން ސާމާނު ނެތްއިރުވެސް އިބުނު ސީނާ މީހުންނަށް ބުނެދެނީ ފަސޭހައިން ވައިރަސް ފިލާނެ އެއްޗެއްގެ ވާހަކަ. އިބުނު ސީނާ ބުނެދެއްވީ އަތްދޮވުމުގަ ވިނެގާ ބޭނުން ކުރުމަށް. ސަބަބަކީ ވައިރަސް ފިލުވާނެ މާއްދާތައް އޭގަ ހިމެނިފާ ވާތީ. ސެނިޓައިޒާ. މިއީ އިބުނު ސީނާ އޭރު ބުނެދެއްވި ވިނެގާގެ ބަދަލުގަ މިއަދު އަތްދޮންނަން ބޭނުންކުރާ އެއްޗެއް. މީގެ ފެންނަން އޮތް ހަގީގަތަކީ، އިބުނު ސީނާ އެދުވަހު ބުނެދެއްވި ވިނެގާއާއި، މިއަދު ދުނިޔޭގެ ހުރިހާ ކަންކޮޅެއްގާވެސް އުފައްދާ ސެނިޓައިޒާވެސް އުފެއްދުމުގަ މިންގަނޑުތައް ދިމާވާކަން. މި ދޭތި އުފެއްދުމުގަ އެންމެ މުހިއްމު އަދި އެންމެ ގިނައިން ބޭނުންކޮށްފާ ހުންނަ މާއްދާއަކީ އެތަނޯލް. މިކަންވެސް މުސްލިމް ޢިލްމުވެރިން މިވަނީ މީގެ އެތައް އަހަރެއް ކުރިން ބުނެދެއްވާފަ. ބާޒާރުތަކާއި މިސްކިތްތައް ބަންދުކުރުން، މިއީވެސް މުސްލިމް އުއްމަތަށް އާ ކަމެއް ނޫން. ބަލި ފެތުރޭ ނިސްބަތް އިތުރުވަނީ ގިނަ މީހުން އެއްތަނަކަށް ޖަމާވުމުގެ ސަބަބުން ކަމަށްވާތީ، އިބުނު ސީނާ ވަނީ ބާޒާރުތައް ބަންދުކުރުމަށް ގޮވާލައްވާފަ. އަދި މިސްކިތްތައްވެސް ބަންދުކޮށް، ގޭގަ ނަމާދު ކުރުމަށް އިބުނު ސީނާ ވަނީ އިލްތިމާސް ކުރައްވާފަ. އިބުނު ސީނާގެ މި އިލްތިމާސް އޭގެ ފަހުން ދިމާވި މިފަދަ ކޮންމެ ބޮޑު ބަލިމަޑުކަމާ ދެކޮޅަށް ސައިންސްވެރިންނާއި ސިއްހީ ދާއިރާއިން ބޭނުންކުރާ އުކުޅަކަށް ވަނީ ހަދާފަ. ފެންނަން އޮތް ހަގީގަތަކީ، މީގެ 10 ޤަރުނު ކުރިން މުސްލިމް ޢިލްމުވެރިން މިވަނީ މި ވާހަކަތައް އިންސާނުންނާ ހަމަޔަށް ގެނެސްދީފަ. ނުރައްކާތެރި ބަލިމަޑުކަމެއް ފެތުރެން ފަށާފި ނަމަ، މިހާރު މިކުރާ ހުރިހާ ކަމެއް ކުރަން މުސްލިމް ޢިލްމުވެރިން ކިޔާދެއްވީ، ދީނުގެ މުހިއްމު އަސާސްތަކާއި، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާއި، އަޞްޙާބު ބޭކަލުންގެ ޢަމަލުފުޅުތަކުން ޢިލްމު އުނގެނިވަޑައިގަންނަވަން. ޢުމަރުގެފާނު ކަރަންޓީނުގެ އުސޫލު ގެންގުޅުއްވިކަން އިސްލާމީ ތާރީހުން ހެކިދޭ. އަދި އެކަންކަމުގަ މުސްލިމް ޢިލްމުވެރިން ވަނީ ނަމޫނާވެސް ދައްކަވާފަ. އާދެ، މި މައުޟޫގަ އަޅުގަނޑު ދެން މި ބަލާލަނީ އިބުނު ސީނާ ބޭސްވެރިކަމުގެ ދާއިރާއިން ހޯއްދަވާފާވާ ބައެއް ކާމިޔާބީތަކަށް. އިބުނު ސީނާގެ ފޮތެއްކަމުގައިވާ ބޭސްވެރިކަމުގެ ޤާނޫނުގަ 670 ބޭހެއްގެ ވާހަކަ ގެނެސްފާވޭ. އަދި ތަޣައްޔަރުވުމާއި އޭގެ ސަބަބުން އިންސާނުންނަށް ބަލިތައް ޖެހެނީ ކިހިނެއްކަން އޮޅުންފިލުވާދީފާވޭ. މީގެ ތެރެއިން ނޭވާލުމުގެ އެލާޖީ ވެސް ހިމެނޭ. ސައިކޮތެރަޕީއާ ގުޅޭގޮތުން އެންމެ ފުރަތަމަ ވާހަކަދެއްކި މުސްލިމް ސްކޮލާސްތަކުގެ ތެރޭގަ އިބުނު ސީނާގެ ނަން ވަނީ ފާހަގަކޮށްލެވިފަ. މިގޮތުން ނަފްސާނީ ބަލިތަކާއި އޭގެ ސަބަބުން އިންސާނާގެ އުޅުމާއި ހަށިގަނޑަށް ކުރާ ނޭދެވޭ އަސަރުތައް މި ވާހަކަތަކުގަ ހިމެނޭ. ޕެރަޕްލީޖީގެ ތަފްސީލު އެންމެ ފުރަތަމަ އޮޅުންފިލުވާދިން ސްކޮލާޒަށް އިބުނު ސީނާ ވެގެން ދިޔަ. މީގެ ތެރޭގަ ހަށިގަނޑުގެ ތެރެއިން މި ބަލި ޖެހެން މަގުފަހިވާ ގޮތްތަކާއި، ތިމާވެށީގެ ސަބަބުން ބައްޔަށް މަގުފަހިވާ ގޮތްތައް ކިޔާދީފާވޭ. ސްޓްރޯކަކީ ކޮބާކަން ތަފްސީލުކޮށް އޮޅުންފިލުވާދެއްވާ، އިންފެކްޝަންއަކީ ކޮބާކަން އެންމެ ފުރަތަމަ ހޯއްދެވީ އިބުނު ސީނާ. މީގެ އިތުރުން ސްމޯލްޕޮކްސް އަދި މީސަލްސް ފަދަ ބަލިތައް ފެތުރޭ ގޮތާއި، އަންހެނުންގެ ޖިންސީ ނިޒާމަށް ޖެހޭ ބަލިތައް އެންމެ ފުރަތަމަ އޮޅުންފިލުވާދިނީ އިބުނު ސީނާ. ސާޖަރީގެ ރޮނގުން އިބުނު ސީނާ ވަނީ އެތައް ހުނަރެއް ދައްކަވާފަ. އެގޮތުން ހަށިގަނޑުން ލޭމަނާ ކުރާނެ އެތައް ގޮތެއް ގެނެސްފާވޭ. މި މައުޟޫގަ އިތުރަށް މައުލޫމާތު ހިއްސާކުރުމަށް ޝައްމާ ޢަބްދުﷲ އަޙްމަދަށް ފުރުސަތު ދޭނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޢިލްމުވެރިކަން. އިބުން ސީނާގެ ޢިލްމުވެރިކަމަށް ނަޒަރު ހިންގާލާއިރު، އެ ބޭފުޅާ ވަނީ އެކި އެކި ބަލީގެ ފަރުވާތަކާ ގުޅޭ ފޮތް ލިޔުއްވާފަ. އެގޮތުން ލިޔުއްވި ފޮތެއްކަމުގައިވާ ބޭސްވެރިކަމުގެ ޤާނޫނު، ބޭސްވެރިކަމުގެ ދާއިރާގަ ހަތް ގަރުނުގެ މުއްދަތަކަށް ބޭނުންކުރެވިގެންދިޔަ. މީގެ އިތުރުން ހިތަށް ފަރުވާކުރުމަށް ބޭނުންކުރާ ބޭސްތައް ލިޔުއްވާ، އިންސާނާގެ ހަށިގަނޑުގެ ތަފްސީލާ ބެހޭގޮތުން ލިޔުއްވާފައިވޭ. އަދި ކިތާބް ދަފްޢުލް މަޟާރި އަލް ކުއްލިއްޔާ ފިލް އަބްދާނި އަލް އިންސާނިއްޔާ ލިޔުއްވާ، ކާނާޔާ ބޭސްތަކާ ބެހޭގޮތުންނާ، ބޭސްވެރިކަމާ އިންސާނީ ޠަބީޢަތާ ބެހޭގޮތުން ގިނަ ޢަދަދެއްގެ ފޮތްތަކެއް ވަނީ ލިޔުއްވާފަ. އިބްން ސީނާ ލިޔުއްވި ގިނަ ފޮތްތައް ވަނީ ޔޫރަޕްގެ ބަސްތަކަށް ތަރުޖަމާކޮށްފަ. އެގޮތުން ސްޕެއިންއިން ވަނީ ދަ ކެނޮން އޮފް މެޑިސިން 12 ވަނަ ޤަރުނުގެ ތެރޭގަ ލެޓިންއަށް ތަރުޖަމާކޮށްފަ. އެ ފޮތަކީ ހުޅަނގުގެ ޤައުމުތަކުގަ ބޭސްވެރިކަން ކުރިއެރުވުމަށް ބޭނުންކުރި އެންމެ މުހިއްމު ފޮތް. އަދި ޔޫރަޕްގެ އެންމެ ގިނަ ދުވަސްވީ ޔުނިވަރސިޓީ ކަމަށްވާ ޔުނިވަރސިޓީ އޮފް ބްލޮގްނާއިން 13 ވަނަ ޤަރުނުން ފެށިގެން ބޭސްވެރިކަން ކިޔަވައިދިނުން ބިނާކޮށްފައިވަނީ މި ފޮތުގެ މައްޗަށް. އޭގެ އިތުރުން ބެލްޖިއަމް، ފްރާންސް އަދި ޕޮލެންޑްގެ ޔުނިވަރސިޓީތަކުގައިވެސް ބޭސްވެރިކަން ކިޔަވައިދިނުމަށް އިބްން ސީނާގެ ފޮތްތައް 13 ވަނަ ޤަރުނާ 17 ވަނަ ޤަރުނާ ދެމެދު ބޭނުންކުރެވުނު. އިބްން ސީނާ ވަނީ ޒަމާނީ ބޭސްވެރިކަމުގެ ބައްޕަ އަދި ބޭސްވެރިކަމުގެ ޕްރިންސްގެ ނަމުން މަޝްހޫރުވެފަ. އިބްން ސީނާ އަވަހާރަވީ މީލާދީން 1037 ވަނަ އަހަރު އީރާންގަ. އަވަހާރަވީއިރު ޢުމުރުފުޅަކީ 57 އަހަރު. ނިންމުން. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަނީ ތަރައްޤީއާ ތަހުޒީބަށް ގޮވާލައްވާފަ. ކީރިތި ޤުރުއާނުން އެންމެ ފުރަތަމަ ބާވާލެއްވި ކަލިމަކަމުގައިވާ އިޤްރައް އިން ވެސް މިކަން އެނގޭ. އެ ކަލިމާގެ އާއްމު މާނަޔަކީ ކިޔަވާށޭ ނުވަތަ ކިޔާށޭ. ކިޔެވުމާ ކިޔުމަކީ ތަޢުލީމް ލިބުމާ އޮޅުންފިލުވުމާ ދެނެގަތުމުގެ މަގު. އެއާ ނުލާ ތަރައްޤީއާ ތަހުޒީބު ޙާޞިލެއް ނުކުރެވޭނެ. އިސްލާމް ދީނުގަ ތަރައްޤީއާ ތަހުޒީބަށް ދެއްވާފައިވާ އަހައްމިޔަތުގެ ބޮޑުކަމުން، އިސްލާމީ ޙަޟާރަތަކީ ތަރައްޤީއާ ތަހުޒީބުގެ ޙަޟާރަތެއްކަމުގައިވި. ދުނިޔެ މިއަދު ދެކެމުން މިދާ ކުރިއެރުމާ ތަރައްޤީގެ ބާނީންނަކީ ޙަޤީޤަތުގަ މުސްލިމުން. މިކަން ތާރީޚުގެ ޞަފްޙާތަކުން ޔަޤީންވޭ. ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް މިކަމުގަ ޢިބުރަތްތަކެއް ވާކަން ކަށަވަރު، އެހެންނޫންތޯ؟ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދުގެ މުސްލިމުންނަކީ ވެސް އޭރުގެ އިސްލާމީ މުފައްކިރުން ފަދައިން ޢިލްމު ހޯދުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ބައެއްކަމުގަ މިންވަރު ކުރެއްވުން. އަދި އިސްލާމީ އުއްމަތް ތަރައްޤީއާ ތަހުޒީބުގަ ކުރިއަރައިގެން ދިޔުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، އޭއީސީގެ ދަރިވަރުން ހުށަހަޅަދިން ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް. ދެން އެންމެ ފުރަތަމަ އެކުދިން ކީރިތި ޤުރުއާނުން އަލީގަ ޝިފާގެ ވާހަކަ ގެނެވުމަށްފަހުގަ ދެން ފަހުން މުސްލިމުން ކޮށްފަވާ މި ހޯދުންތައް، މުސްލިމުން ހޯދާފަވާ ހޯދުންތަކުގެ ވާހަކަ ވަރަށް ފުރިހަމައަށް ދައްކާލި. ދެން މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ އިސްލާމް ދީނަކީ ޢިލްމު އުނގެނުމަށް ބާރު އަޅާ ދީނެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވެސް ވަޙީ ކުރައްވާފައިވަނީ، أفي أنفسكم أفلا تبصرون. ތިޔަބައިމީހުންގެ ނަފްސުތަކާ މެދު ތިޔަބައިމީހުން ނުބަލަނީ ހެއްޔޭ؟ ދެން އަދިވެސް ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، މި ތިޔަބައިމީހުންނަށް ނޭނގޭ ކަންތައްތަކުގެ ވާހަކަ އެކަމުގެ އަހުލުވެރިން ކައިރީގަ އަހާށޭ. މާނައިގަ ވަނީ ނޭނގޭ ކަންތައްތަކުގެ ވާހަކަ އަހުލުވެރިން ކައިރީގަ އަހާށޭ. ދެން ބައެއް ފަހަރު މުސްލިމުންގެ ތެރެއިން ބައެއް މީހުންނަށް ވާ ގޮތެއް މި، ޝިފާ ދެއްވާނީ ﷲ އޭ، ކިތަންމެ ބޮޑު ބައްޔެއްވިޔަސް، އެ ޝިފާ ދެއްވާނީ ﷲ އޭ، ދެން ދުޢާ ކުރީމަ ނިމުނީއޭ ނުވަތަ ޤުރުއާން ކިޔެވީމަ ހިސާބުން ނިމުނީއޭ. އެހެނެއް ނޫން، ޖެހޭ ސަބަބުތަކުގަ ހިފަން. މި ޢިލްމްވެރިން ހޯދާފައިވާ ހޯދުންތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ، މުސްލިމު ޢިލްމްވެރިން އެ ސަބަބުތަކުގަ ހިފުމަށްޓަކާ ކޮށްފައިވާ މަސައްކަތްތައް. އޭގެ އަސްލު ކޯސް ނުވަތަ އެމީހާ ބަލިވީ ކިހިނެއްތޯ އެ ދެނެގަތުމަށްޓަކާ ކޮށްފައިވާ މަސައްކަތްތައް. އެހެންވީމަ އަހަރުމެން އެންމެން ވެސް ޖެހޭ މި ބަލިވީމަ، އެ ހަކުރު ބަލި ވިޔަސް، ނުވަތަ ބްލަޑް ޕްރެޝާ ވިޔަސް، ނުވަތަ އެހެން ބައްޔެއް ކަމުގަ ވީ ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޝިފާއެއް އެދުމަށްފަހުގަ ޖެހޭ އެކަމުގަ މާހިރުންނާ ހަމައަށް ދާން. ނުވަތަ މިބުނީ ޑޮކްޓަރުންނާ ހަމައަށް ގޮއްސަ ޑޮކްޓަރަށް ދައްކާގެން ބޭސް ހޯދާގެން އެބަ ޖެހޭ ފަރުވާ ކުރަން. ބޭސް ނުކާނަމޭ ނުވަތަ އިންޖެކްޝަން ނުޖަހާނަމޭ ނުވަތަ އެހެން ކަމެއް ވެސް ނުކުރާނަމޭ ކިޔާފަ ތިބުމަކީ އެއީ ސަބަބުތަކުގަ ހިފުން ކަމުގައެއް ނުވާނެ. އެހެން މީ އަޅުގަނޑުމެން އެންމެން ވެސް ވަރަށް ވިސްނާލަން ޖެހޭ ކަމެއް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން ތި ފޯރުކޮށްދިން މުހިއްމު މައުލޫމާތުކޮޅަށް. ޝުކުރިއްޔާ. އާދެ، މި ހުރިހާ ދަރިވަރުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަގީގަތުގަ މި މިރޭގެ މި ޕްރޮގްރާމުންނާ އަދި އެހެން ފަދައިން އޭގެ އެހެން ރޭތަކުގަ އެހެން ސްކޫލްތަކުން ވެސް ހަމަ ހުށަހަޅާދިން މި މައުލޫމާތުތަކުން އެނގެންދާ ވަރަށް މުހިއްމު ތިން ކަމެއް ފާހަގަކޮށްލާނަން. މީގެ ތެރެއިން އެއްކަމަކީ މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތަށް މުސްލިމުން ހަގީގަތުގަ ދުނިޔެ ތަރައްޤީ ކުރުމަށްޓަކާ ކޮށްފަވާ މަސައްކަތްތައް ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އޮޅިފަ ވަނީ ނުވަތަ އެކަންކަން ވަރަށް ބޮޑަށް ނޭނގި އަޅުގަނޑުމެންނަށް މި ވަނީ. އެހެންނަމަވެސް ހަގީގަތުގަ މި ޒަމާނުގަ އެކި އެކި ދާއިރާތަކަށް ބަލާލި ކަމުގަ ވީނަމަވެސް މި ދާއިރާތައް ކުރިއެރުމުގަ އެންމެ ފުރަތަމަ ބިންގާތައް އަޅާދީފަވާ ފަރާތްތަކަކީ އެއީ މުސްލިމުން، މުސްލިމުންގެ ބާރާ މުސްލިމުންގެ ގޮތުގަ ހުރިއިރުގަ މުސްލިމުން ވަނީ އެ ކުރިއެރުންތައް ހޯދާދީފަ. ދެވަނަ ކަމަކީ އަޅުގަނޑުމެންނަށް މި ކަމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އިނގެންދާ އަނެއް ކަމަކީ މި ހަގީގަތުގަ މި މާޒީ އެ ކިޔާލަދިނީ މި ދަރިވަރުން ވެސް އަދި އޭގެ އެހެން ރޭތަކުގެ ހުށަހަޅާދިން ދަރިވަރުން ވެސް. އެހެންނަމަވެސް މި މާޒީ ކަމުގަ ވީ ނަމަވެސް މި މާޒީ އިއާދަ ކުރުމަށް އަސްލު އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭކަން. މިއަދުގަ ހަމަ ހުރިހާ ދަރިވަރުން ވެސް ގަދައަޅާ މަސައްކަތް ކުރަންވީ ހަމަ އެ ބަޔާންކުރި ފަދަ އިލްމުވެރިން ފަދަ ވަރުގަދަ ހަރުދަނާ ކުދިންނަށް ވެވޭތޯ. ތަފާތަކީ ހޯދުންތައް ހޯދާ ކުދިން ގޮތުގަ ވެވޭތޯ، ތަފާތަކީ މި ވިސްނުންތައް ގެނެސްދީ، އެކަންކަން ހުށަހަޅާދީ، ކަންކަން ތަޖުރިބާ ކުރާ ކުދިން ކަމުގަ ވެވޭތޯ. އަދި އެފަދައިން ތިންވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަކޮށްދޭނީ، އެބޭފުޅުންގެ ޒަމާނުގަ އެކަމުގެ ރިސޯސްތަކާ އެއްޗެހި މަދު ކަމުގަ ވާ އިރުގަ ވެސް، އެ ރިސޯސްތައް އެބޭކަލުން އަމިއްލައަށް ވަނީ އުފައްދާފަ. މިސާލަކަށް އެއްޗެހި ތަޙްލީލު ކުރުމަށްޓަކާ، ތަޙްލީލު ކުރަން ބޭނުންވާނެ އެއްޗެހި އޭރުގަ ނެތީމަ، އެކަމުގެ އެއްޗެހިތައް ވަނީ އުފައްދާފަ. އެ އެއްޗެހި މިއަދު މި ބޭނުންކުރަނީ ހަމަ ލެބޯޓްރީތަކުގަ. ތަފާތަކީ ހަމައެކަނި ޒަމާން ތަފާތުވީމަ ޓެކްނޮލޮޖީ ގޮތުން އަންނަ ތަފާތުތަކާ އެކީގަ އޭގެ މެޓީރިއަލްތަކަށް އަންނަ ބަދަލު އެކަނި. އެހެންނަމަވެސް އެއްޗިއްސަކީ ހަމަ އެކައްޗިއްސެއް އެއީ، ހަމަ ބީކާޔާ، މި ފްލާސްކްތަކާ، މިކަހަލަ ހުރިހާ އެއްޗެއް ހަމަ ބޭނުން ކުރަނީ ހަމަ އޭރުގަ މުސްލިމު އިލްމުވެރިން އެ ހޯދާދިން ތަކެތި. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުން މަސައްކަތް ކުރަންވީ ލިބިފާވާ މި ތަކެއްޗެއްގެ ބޭނުން ހިފާގެން، ރަނގަޅު ކުރިއެރުންތަކެއް ހޯދޭތޯ، ރަނގަޅު ވިސްނުންތަކެއް ހޯދޭ، މި، އަދި ރަނގަޅު ވިސްނުންތަކެއް ވިސްނޭތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވެސް އަންގަވާފަނީ، މި ކާއިނާތުގަ މިވާ ކަންތައްތަކާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރާ ބައެއް ގޮތުގަ ވުމަށް. އާދެ، އަދިވެސް ހަމަ އެއްފަހަރު ހުރިހާ ދަރިވަރުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. މާޝާﷲ، ހަމަ ހުރިހާ ދަރިވަރުން ވެސް ހަމަ ހުށަހެޅުން ވަރަށް ފުރިހަމަ. ތިޔަ ދަރިވަރުން ވެސް ހަމަ ހުށަހަޅާދިން ގޮތަށް، އިސްލާމީ އުއްމަތުގެ އިލްމުވެރިން ވަނީ މި ދާއިރާއަށް ވަރަށް ބޮޑު ހިދުމަތެއް ކުރައްވާފަ. މުސްލިމް އެތައް އިލްމުވެރިން ވެސް ވަރަށް ބޭސްވެރިކަމަށް ހާއްސަކޮށް ހަމަ ވަރަށް ގިނަ އިލްމުވެރިންތަކެއް އުފެދިފަވޭ. އަދި ހަމަ އެއާއެއްކޮށް އެބޭފުޅުންގެ ފޮތްތަކާ އެއްޗެހި ހަމަ ވަރަށް ފަހަކަށް އައިސް ތިކުދިން ހަމަ ބުނި ގޮތަށް އިބްނު ސީނާގެ ފޮތް ކަމަށްވާ ޤާނޫނު އެ ފޮތް ވެސް ވަނީ އެކަމު ތަފާތު ނަމެއްގަ. އޭތި ކިޔާ ބަޔަކަށް ފަހަރެއްގަ ނުވެސް އެނގިދާނެ އެއީ މުސްލިމުގެ ހިދުމަތެއްކަން. އެއީ މިސާލަކަށް އެބޭފުޅާ ވެސް އެ ފޮތްތައް އޮންނަނީ އެވިސެނާ ޖަހާފަ އަދި އެ ފޮތަށް ވެސް ކިޔަނީ ކެނޯން. އެމަ އެގޮތަށް ދެން މިކަހަލަ ވަރަށް ގިނަ ހަމަ ހިދުމަތްތައް އިސްލާމީ އުއްމަތުގެ އިލްމުވެރިން އެބަހުރި ކޮށްފަ. އެއީ ޤުރުއާނާ ސުންނަތުން އެބައިމީހުން ހިތްވަރު ލިބިގެން. އެހެންމަ އަޅުގަނޑުމެން އެ ނަމޫނާ ހިފާގެން އަޅުގަނޑުމެން ޤުރުއާނާ ސުންނަތުގަ ހިފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ދުނިޔެ ބިނާކުރާ ކަމުގަ ވަނީނަމަ އިންޝާﷲ އަޅުގަނޑުމެން ވެސް ދުނިޔެއާއި އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިވެގެން ދާނެ އިންޝާﷲ. އެއީ އަޅުގަނޑުގެ ދުޢާއަކީ ވެސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ޏަމިއަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުންގެ ވަރަށް ފުރިހަމަ ހުށަހެޅުމަކާ އެއްކޮށް، މިއަހަރުގެ އިސްލާމް ދީނާ ސައިންސް ފޯރަމްގެ ހުރިހާ ހުށަހެޅުމެއް މިހާ ހިސާބުން މި ނިމުނީ. އަޅުމެން ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ މި ފޯރަމްގެ ނިންމުމުގެ ރަސްމިއްޔާތާ އެއްކޮށް. ފުވައްމުލަކު ސްކޫލްގަ، ފުވައްމުލަކު ކިޔަވާދޭ ހުރިހާ ސްކޫލްތަކެއް، ޕްރީ ސްކޫލްތަކުން ފެށިގެން ގޮއްސަ، މަތީ ސާނަވީ ކިޔަވާދޭ ސްކޫލްތަކާ ހަމަޔަށް ހުރިހާ ސްކޫލަކުން މި ޕްރޮގްރާމްގަ ބައިވެރިވެފަ އެބަވޭ މިއަހަރުގަ. އެހެންވީމަ މިހާތަނަށް މި ފުވައްމުލަކަށް މި ސްކޫލްތަކުގެ ތެރޭ މި ޕްރޮގްރާމް ބައިވެރިނުވާ ހަމަ އެއްވެސް ސްކޫލެއް ނުވޭ. މި އަށް އަހަރުގެ ތެރޭގަ ހަމަ ޔަގީނުންވެސް މި ޕްރޮގްރާމް ސަބަބުން ދަރިވަރުންނަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިފަ އެބަވޭ. އެގޮތުން އަޅުގަނޑުމެން ބޮޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، މި ޕްރޮގްރާމްގަ އާއްމުކޮށް މި ސްޓޭޖް މަތީގަ މިގޮތަށް ހުށަހަޅަން އަންނަ ދަރިވަރުން އެ ކުދިންގެ ތައުލީމީ މަރުހަލާގެ އެހެން ފަށްތަރުތަކަށް ވަރަށް ކާމިޔާބުކަމާއެކު، ވަރަށް ޔަގީންކަމާއެކު، ކޮންފިޑެންސާއެކު އެކި ކަހަލަ ޕްރޮގްރާމްތަކަށް ވަރަށް ރަނގަޅަށް އެބަ ހުށަހަޅާ. އެހެންވީމަ ދީނީ ގޮތުން އެކުދިން ލިބޭ މައުލޫމާތުތަކެއް އިތުރަށް އެހެނިހެން ގޮތުން ވެސް އެކުދިންނަށް މި ކޮންފިޑެންސް ލިބުމާ މިކަހަލަ ގޮތްގޮތަށް ހުށަހެޅުމުގެ ހުނަރު ވަރަށް ބޮޑުތަނުން އެކުދިންނަށް ލިބިގެން އެބަދޭ. އަދި ހަމަ އެއާއެކު މި ޕެނަލިސްޓުން ގޮތުގަ މި ބައިވެރިވަޑަންނަވާ ބޭފުޅުންގެ، އިލްމުވެރިންގެ ވާހަކައިން ވެސް ވަރަށް ބޮޑަށް ފާހަގަވާ ގޮތުގަ މި ކުދިންގެ އިލްމީ ކޮންމެ ގޮތެއް ވެސް ދިރާސާ ކުރުމުގެ ހުނަރު ވަރަށް ބޮޑުތަނުން އެބަ ކުރިއަރައިގެންދޭ. އެވެސް މި ޕްރޮގްރާމްގެ ވަރަށް ބޮޑު ކާމިޔާބެއް. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އަނެއްކަމަކީ، މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން ވެސް ވަރަށް ބޮޑަށް ބަލައިގަންނަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ނަކަލުކޮށްގެން، އަޅުގަނޑުމެން މި ގެންދާ ސިލްސިލާ ޕްރޮގްރާމް ނަކަލުކޮށްގެން މިހާރު އިސްލާމިކް މިނިސްޓްރީން ޕްރޮގްރާމެއް މިއަހަރު އެބަގެންދޭ މާލޭ ސްކޫލްތަކަށް ހުށަހަޅައިގެން، ހުޅުވާލައިގެން މިހާރު ކުރިއަށް އެބަގެންދޭ. ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކު ވެސް މި ޕްރޮގްރާމް އަސްލަކަށް ބަލައިގެން މިހާރު ޕްރޮގްރާމްތައް އެބަ ކުރިއަށް ގެންދޭ. އެހެންވީމަ މި ފެށުމަކީ ފުވައްމުލައް ސިޓީ ކައުންސިލުން ފުރަތަމަ އަޅުގަނޑުމެން ފެށި މި ޕްރޮގްރާމް. އެހެންވީމަ އޭގެ ވެސް ވަރަށް ބޮޑު ޝަރަފެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކުރެވޭ އަނެއް ޕޮއިންޓަކީ، ރާއްޖޭގެ މީޑިއާތަކުގެ ތެރެއިން އެންމެ މަޝްހޫރު އެއް މީޑިއާ ކަމުގަ މިހާރު ނޫހުން ވަރަށް ކައިރިން މި ޕްރޮގްރާމް އެބަ ކަވަރ ކުރޭ. ހުޅުވުމުގެ ރަސްމިއްޔާތު ވެސް އަދި ކްލޯޒިން ސެރެމޮނީސް ވަރަށް ގާތުން އެބަ ބަލާ. އަދި ހަމަ އެއާއެކު ދަރިވަރު ނޫހުން ވެސް މި ޕްރޮގްރާމް ވަރަށް ގާތުން އެބަ މި ކަވަރ ކުރަމުން އެބަ ގެންދޭ. އެހެންވީމަ، ނޫސް މީޑިއާ ވެސް ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމް އެބަ ވަރަށް ގާތުން އެބަ ބަލާ. އެހެންވީމަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކަށް ވެސް މި ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް ގޮތަށް މިހާރު ބެލެވެނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާ އަނެއް ޕޮއިންޓަކީ ޕެނަލިސްޓުން. ތަފާތު އަޅުގަނޑުމެން އަށް އަހަރު ވީއިރު މީގެ ތެރޭގަ ބައެއް ޕެނަލިސްޓަކީ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންނާއެކު ތިއްބެވި ޕެނަލިސްޓުން، ތިބޭފުޅުންގެ ޕެނަލިސްޓުން ގޮތުގަ މި ބައިވެރިވަޑައިގަންނަވާ އިލްމުވެރިންނަކީ އެބޭފުޅުންގެ މައުލޫމާތުގެ ސަބަބުން ހަމައެކަނި ދަރިވަރުންނަކަށް ނޫން، އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ އާއްމު މުޖްތަމަޢަށްވެސް ވަރަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް އެބަ އާދޭ. އެހެންވީމަ ތިބޭފުޅުންގެ މި ބައިވެރިވުމަކީ، ތިބޭފުޅުންގެ މި ކޮންޓްރިބިއުޝަނަކީ އަޅުގަނޑުމެން ވަރަށް ހެޔޮހިތުން ގަބޫލުކުރާ ވަރަށް ބޮޑު ކަމެއް. އެހެންވީމަ އެކަން އަޅުގަނޑު ހެޔޮހިތުން އަޅުގަނޑު ފާހަގަކުރާ ހާލު ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން. އާދެ، ދެން އޮތީ ޝުކުރުގެ ދެތިން ބަހެއް. އެންމެ ފުރަތަމަ ހުރިހާ ސްކޫލްތަކަށް، ފުވައްމުލަކު ހުރިހާ ސްކޫލްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރު. ސްކޫލްތަކެއް މެނޭޖްމަންޓުން މި ޕްރޮގްރާމަށް ދެއްވާ ޚާއްޞަ އަހައްމިއްޔަތުކަމަށް ކަމަށްޓަކާ ހުރިހާ ސްކޫލްތަކަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މިއަހަރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ކޮންމެވެސް ވަރަކަށް ޕެނަލިސްޓުން ފާހަގަކުރައްވާ ދަރިވަރުންގެ ހުށަހެޅުންތަކު ހުންނަ ކުޑަކުޑަ ކަންތައްތައް. މިއަހަރު އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ހަމަ ޔަގީނުވެސް މި ދަރިވަރުންގެ ހުށަހެޅުންތަކަށް މައްސަލައެއް ދިމާވެގެން، މާނައަކީ ނުރަނގަޅު މައުލޫމާތެއް ހުރެގެން އެއްވެސް ވަރަކަށް ފާހަގަކުރެވިފައެއް ނުވޭ. ދެން އަޅުގަނޑުގެ މި ޕްރޮގްރާމަކީ އޮންލައިންކޮށް ވަރަށް ގިނަ ފަރާތްތަކުން ބަލަމުން އަންނަ ޕްރޮގްރާމެއް. އަޅުގަނޑަށް ފާހަގަކުރަނީ ވޭތުވެދިޔަ ޕްރޮގްރާމްތަކަށް ހަމަ ސިލްސިލާކޮށް ޚާއްޞަ އެއް ބަޔަކު މި ޕްރޮގްރާމް ބަލާ ކޮމެންޓް ކުރަމުންދޭ. މިފަހަރު އަޅުގަނޑުމެންނަށް ނެގެޓިވް އެއްވެސް ކޮމެންޓެއް ނާދޭ. މާނައަކީ މައުލޫމާތުގެ އެއްވެސް ކަހަލަ އިޝޫއެއް ނެތްކަން މިހާރު ޔަގީން. އެހެންވީމަ އޭގެ މާނައަކީ ސްކޫލްތަކުން މިކަމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވައިގެން ދަރިވަރުން ވަރަށް ފުރިހަމައަށް ތައްޔާރުކޮށްފައޭ މިއަހަރު ހުރީ. އެހެން އަހަރުތަކާ ވެސް ވަރަށް ބޮޑުތަން ޚިލާފް، ވަރަށް ތަފާތުކޮށް. އެހެންވީމަ އެކަމަށްޓަކާ ހުރިހާ ސްކޫލްތަކަށް ތިބޭފުޅުން މިކަމަށް ދެއްވާ އަހައްމިއްޔަތުކަމަށްޓަކާ ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން. ދެން މިއަހަރު އަޅުމެން މިހާ ހިސާބަށް އައިއިރު އަޅުމެން ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔައީ ކައުންސިލްގެ ކުޑުންމާ މާލަމްގަ. އެތަން ތަންކޮޅެއް ކުޑަކަމަށް އަޅުމެން ފާހަގަކުރެވިގެން މިފަހަރު އަޅުމެން މި ބޮޑު ހޯލެއްގަ މި ބޭއްވީ. މި ހޯލު އަޅުމެންނަށް ދެއްވި ކަމަށްޓަކާ ހާފިޒް އަޙްމަދު ސްކޫލްގެ މެނޭޖްމަންޓަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުމެން އުއްމީދު މި ކުރަނީ ދެން މިއަންނަ އަހަރުން ފެށިގެން ވެސް މި ހޯލު އާއްމު ގޮތެއްގަ ހަމަ ކޮންމެ ރެޔަކު ވެސް މި ފޯރަމް އޮންނަ ކޮންމެ ރެޔަކު ވެސް ހަމަ ފުރޭނެ ކަމަށް. އެހެންވީމަ މި ހާފިޒް އަޙްމަދު ސްކޫލަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ދެން އަޅުގަނޑު ޝުކުރުގެ ލިސްޓުގަ ދެން މިއޮތީ މިކަހަލަ ޕްރޮގްރާމެއް ރޯދަމަސް ކަހަލަ ދުވަސްވަރެއްގަ ބޭއްވުމަކީ އަސްލު ފަސޭހަ ކަމެއް ނޫން. އަދި ޚާއްޞަކޮށް މިހާރު އަޅުގަނޑު ބޭއްވީ އޮފީހުން ބޭރުގަ އެހެން ސަރަހައްދެއްގަ ސްކޫލެއްގަ. އެހެންވީމަ މިކަމަށްޓަކާ ކައުންސިލްގެ ވަރަށް ގިނަ ސެކްޝަންތަކުން ވަރަށް ބުރަ މަސައްކަތެއް ކުރި. ޚާއްޞަކޮށް އިސްކޮށް މިކަމާ މި އަޅުގަނޑުގެ ކޮމިއުނިޓީ ސަރވިސް ސެކްޝަނުން އިސްނަގައިގެން މިކަން މި ކުރުމުގަ އަމިނަތު ޝެހްނާޒްގެ ބެލުމުގެ ދަށުން ޓީމްގެ މަސައްކަތް ވަރަށް ކާމިޔާބުކަމަށް، ވަރަށް ރަނގަޅުކަމަށް އަޅުގަނޑު ފާހަގަކުރެވުނީ. އެހެންވީމަ އެކަމަށްޓަކާ ކޮމިއުނިޓީ ސަރވިސް ސެކްޝަންގެ ނަން ޚާއްޞަކޮށް ފާހަގަކޮށް، އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ އައިޓީ ސެކްޝަން، ޕްރޮކިއުމަންޓް ސެކްޝަން، އޭގެ އިތުރުން މުނިސިޕަލް ސަރވިސް އަދި ދެންވެސް ޖުމްލަކޮށް ކައުންސިލްގެ ހުރިހާ ސެކްޝަންތަކުގެ ބޭފުޅުންނަށް، މުވައްޒަފުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ޕްރޮގްރާމް މިހާ ކާމިޔާބުކޮށް އަޅުމެންނަށް ގެނެސްދިނުމުގަ ހުރިހާ މުވައްޒަފުން ފަރާތުން ލިބުނު އެއްބާރުލުން ފާހަގަކޮށް. އަދި އަޅުގަނޑު ވަރަށް ޚާއްޞަ އެއް ޝުކުރެއް ފާހަގަކޮށްލަން. އަޅުގަނޑުގެ ކުރީގެ މުވައްޒަފެއް މިހާރު އެހެން ތަނެއްގަ، ވިޔާމްގެ ނަން އަޅުގަނޑު ކޮންމެހެން ފާހަގަ ކުރަން އެބަ ޖެހޭ. އެއީ ވިޔާމް މިހާރުވެސް އޭނީ އަޅުގަނޑުގެ މި ލައިވް ސްޓޭޝަނެއްގަ މިހާރުވެސް ވޮލަންޓިއާކޮށް އަޅުގަނޑުމެންނާއެކު ތި ކުރައްވާ މަސައްކަތަށް ވަރަށް ޚާއްޞަ ޝުކުރު އަދާކޮށްލަން. އަދި އެންމެ ޚާއްޞަ ޝުކުރެއް އެންމެ ފަހަށް އަޅުގަނޑު މި ބޭއްވީ މިކަހަލަ ކަންކަމުގަ، ދީނީ ކަންކަމުގަ ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ކައުންސިލަރުން އަދި ޚާއްޞަކޮށް މޭޔަރ ބަހައްޓަވާ ގާތްކަމާ އަދި މުހިއްމުކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށް، މޭޔަރަށާ އަދި ކައުންސިލް ހުރިހާ މެމްބަރުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މި ކަހަލަ ވަގުތަކީ މާގިނަ ވާހަކަ ދައްކަން އޮތް ވަގުތަކަށް ނުވާތީ، އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނީ. އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތާ ސަވާބު ލެއްވުން އެދި ދުޢާ ކުރާ ޙާލު، އަދި ރޯދަމަހު އަޅުގަނޑުމެން މި ކުރާ އަޅުކަންތަކަށް މާތް ﷲ އިތުރު ސަވާބާ އަޅުގަނޑުމެންނަށް ދެއްވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އެސްޖޭ. ދެން ކުރިއަށް އޮތީ މި ފޯރަމްގަ ދެވިގެންދިޔަ މައުލޫމާތުތަކުގެ ޞައްޙަކަން އިތުރަށް ކަށަވަރުކޮށްދީ، މައުޟޫޢުތަކާއި ގުޅޭގޮތުން އިތުރަށް މައުލޫމާތު ދެއްވުމަށް ބައިވެރިވެވަޑައިގެންނެވި ޢިލްމުވެރިންނަށް އެކަމުގެ އަގު ވަޒަންކޮށް ހަނދާނީ ލިޔުން ދިނުން. ހަނދާނީ ލިޔުން ޢިލްމުވެރިންނާ ހަވާލުކޮށްދެއްވުން އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ސެކްރެޓަރީ ޖެނެރަލް އަސްލަމް ރަޝީދްގެ އަރިހުން ދަންނަވަން. މިއަހަރުގެ ފޯރަމްގަ ހަތަރު ޢިލްމުވެރިޔަކުން ވަނީ ޕެނަލިސްޓުންގެ ގޮތުގަ ބައިވެރިވަޑައިގެންފަ. އައްޝޭޚް މުޙައްމަދު ސިނާން، އައްޝޭޚް އިބްރާހީމް ޝަމީމް، އައްޝޭޚް އަޙްމަދު އިރުފާން، އައްޝޭޚް ޙުސައިން ނަޝާޠް އިބްރާހީމަށް ފަހުން ހަވާލުކުރެވޭނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އެސްޖޭ. ޢިލްމުވެރިން ފޯރުކޮށްދެއްވި އަގުހުރި މަޢުލޫމާތުތަކަށާއި، ވެދެއްވި އެހީތެރިކަމާއި އެއްބާރުލުން އަދިވެސް އެއްފަހަރު ފާހަގަކޮށް، ހުރިހާ ސްކޫލްތަކާއި، ދަރިވަރުން، ބެލެނިވެރިން އަދި ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، ދެން ކުރިއަށް އޮތީ ފޯރަމްގަ ބައިވެރިވި ހުރިހާ ދަރިވަރުންނަށް އެކަމުގެ ހަނދާނީ ލިޔުން ހަވާލުކުރުން. މާދަމާޔަކީ ސްކޫލް ދުވަހަކަށް ވުމުގެ ސަބަބުން ވަގުތު ސަލާމަތްކުރުމުގެ ގޮތުން ކޮންމެ ސްކޫލެއްގެ ނަން އިޢުލާން ކުރުމުން އެ ސްކޫލެއްގެ ފޯރަމް ހުށަހަޅާދިން ހަތް ދަރިވަރުން ވެސް ސްޓޭޖަށް ހާޒިރުވުން އެދެން. ސްޓޭޖް މަތީގަ ވަކިވަކިން ދަރިވަރުންގެ ނަން އިޢުލާންކޮށް ސެޓްފިކެޓް ދެވިގެންދާނެ. އަދި ކޮންމެ ސްކޫލެއްގެ ވެސް ދަރިވަރުންގެ ސެޓްފިކެޓް ދީ ނިމުމުން އަނެއް ސްކޫލަށް ޖެހިލުމުގެ ކުރިން ސްކޫލަށް އެރުވޭ ބައިވެރިކަމުގެ ހަނދާނީ ފިލާ ހަވާލުކުރުން އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. އެހެންކަމުން ހަނދާނީ ފިލަޔާ ހަވާލުވުމަށް ސްކޫލްގެ ފަރާތުން ބޭފުޅަކު ސްޓޭޖަށް ވަޑައިގަތުމަށް ވެސް ދަންނަވަން. އައިޑިއަލް ސްކޫލްގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށާއި، ސްކޫލަށް އެރުވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ސީނިއާ ކައުންސިލް އެގްޒެކެޓިވް އަޙްމަދު ނިޖާހުގެ އަރިހުން. ސާރާ އަޙްމަދު ފިރާޝް، އާމިނަތު ސާރާ މުންސިފް، މުޙައްމަދު ލައިސާން ޝުޢައިބް، އަޙްމަދު ޝައިމަން ޝާފިޢު، އީޝް މުޙައްމަދު ޙަސަން، ފާތިމަތު ލަޔަކް އަފްޒަލް، ޝުޢާއު އަޙްމަދު ޝުޖާޢު. ސްކޫލްގެ ފަރާތުން ޝީލްޑާ ހަވާލުވުމަށް އެދި ދަންނަވަން. ޝުކުރިއްޔާ ނިޒާ. ޒިކުރާ ސްކޫލްގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށާއި، ސްކޫލަށް އެރުވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ކައުންސިލަރ އައިޝަތު އަބްދުލް ޤާދިރްގެ އަރިހުން. އައިދީން އިމްޔާން ޢަބްދުﷲ، ޙައްމާދް ބިންތު މުޙައްމަދު ސުހައިލް، ޢާއިޝަތު ޝުބާ ފާރިޙް، ޒައިބާ ޞަފްވަތު މުޙައްމަދު، އަމްރާ އިބްރާހިމް ރަޝީދު، ޢާއިޝަތު ސައިރީ ވަޙީދު، ސާޔާ ސަވާދު. ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ފުވައްމުލައް ސްކޫލް. އަލްޔަން ހުސެން އަޙްމަދު. ނޫޙް ބިން މުސްލިމް. އިބްރާހިމް ޔުއާން އަރީފް. ނިޝްޔާ މުޙައްމަދު ނަޝީދު. އާމިނަތު ޒިންދު އަސްލަމް ރަޝީދު. ބީނިޝް ޢަބްދުލް ލަތީފް. އީޝަލް އިމްތާދު ޙަބީބް. އަންޖަލް ޢަލީ އިބްރާހީމް، ހުރިހާ ދަރިވަރުން ފޮޓޯއަކަށް ހުއްޓުން އެދެން. ޝުކުރިއްޔާ ކައުންސިލަރ. ޙާފިޡް އަޙްމަދު ސްކޫލްގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށާއި، ސްކޫލަށް އެރުވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު މި ދަންނަވާލަނީ ކައުންސިލަރ ޢަބްދުﷲ ނާޞިރްގެ އަރިހުން. އައިކް މުޙައްމަދު ނިޔާޒް. މަރިޔަމް އަމްނާ އިބްރާހީމް. ޙައްވާ ޒީނާ ޒާހިރު. ފާތިމަތު ސަލްޙާ ނަސީމް. މަރިޔަމް އަޝްފާ ޙަސަން. ފާތިމަތު މިޝާ ސަވާދު. ޢަލީ އައިމަން އަޙްމަދު. އަޙްމަދު ސުހާން ޙަސަން. ޝުކުރިއްޔާ ކައުންސިލަރ. ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށާއި، ސްކޫލަށް އެރުވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު، ފުވައްމުލައް މެޖިސްޓްރޭޓް ކޯޓްގެ ގާޒީ އަލްއުސްތާޛް ޢަބްދުއްސަލާމްގެ އަރިހުން ދަންނަވަން. ހަމްނާ ބިންތު މުޙައްމަދު ސިނާން. ފާޠިމަތު އީން އަމީން. ފާޠިމަތު ޔުމްނު ޙުސައިން. ޢަލީ ޢާޤިލް ޙުސައިން. ޢާއިޝަތު ޝައިމާ އަޙްމަދު ނާޒިމް. މަރްޔަމް އީނާ އަޙްމަދު. ޝުކުރިއްޔާ. މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލްގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށާއި، ސްކޫލަށް އެރުވޭ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން އެދި، ކައުންސިލަރ އާމިނަތު އިނާޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޢާއިޝަތު އީވާ ޒައީމް. ޢާއިޝަތު ރީހާ ޝާހިދު އިސްމާޢީލް. ފާޠިމަތު ރައިނާ ރާޒީ. ޙައްވާ މީޝާ މުޙައްމަދު. މަރްޔަމް އީން ސައީދު. ޔޫސުފް ޔޫން މުޙައްމަދު ޙުސައިން. ޔޫސުފް ޝަރަފުއްދީން. ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށް ޏަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒު ސްކޫލްގެ ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށް ކައުންސިލަރ އާމިނަތު އިނާޔާގެ އަރިހުން ދަންނަވަން. އަމްހަލް މުޙައްމަދު އިސްމާޢީލް، ޒާރާ ބިންތި މުސްލިމް، ޝުބާ އަޙްމަދު ހުޝާމް، ސާރާ ނާސިޙް އިބްރާހީމް، ޝައްމާ ޢަބްދުﷲ އަޙްމަދު، ޢާއިޝަތު ޝައިހާ ޙުސައިން، ޢާއިޝަތު ތަނާ ރިފަތު، ފާތިމަތު ޝޫރާ ވަޖީހް. ޝުކުރިއްޔާ ކައުންސިލަރ. މިހާ ހިސާބުން އަޅުގަނޑު ދެން މި ހަވާލުކޮށްލަނީ ފުވައްމުލައް ސިޓީ ކައުންސިލް އެސިސްޓެންޓް ކައުންސިލް އެގްޒެކެޓިވް އާމިނަތު ޝެހެނާޒަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މާތް ﷲ އަށް ޙަމްދު ކުރަން، އެކަލާނގެ ރަސޫލާޔަށް ޞަލަވާތް ކިޔަވަން. ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް، ކައުންސިލަރުން، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ޕެނަލިސްޓުން އަދި ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިތަނަށް މި ހުއްޓުވުނީ ވަރަށް ޚާއްޞަ މި ވާހަކަކެޑަށް ހަމަ ދަންނަވާލަން ވެގެން، ވަރަށް އުފާވެރި ވަގުތުކެޑެއް. އާދެ، މިތަނަށް ހަމަ މި ހުއްޓުވުނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ފުވައްމުލައް ގޮފީގެ ފަރާތެއް މި ގޮފިއެއް ކިޔަވާގެން އެ ގޮފިއެއް މި ދަރިވަރަކު ހާސިލް ކެރި ވަރަށް މަތިވެރި ކާމިޔާބީއަށް ފާހަގަކޮށް އެ ދަރިވަރު ޝަފުން މަރުޙަބާ ކިޔުމަށްޓަކައި. މީ 2015 އަހަރެން ފެށި 500 ޙާފިޒުންގެ ޕްރޮގްރާމެއް ބައިވެރިވި ދަރިވަރެއް. އެކަލް މި ދަރިވަރަކީ މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލްގެ ގްރޭޑް 3ކި ކިޔަވަމުންގެ ދަރިވަރެއް. ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ފުވައްމުލައް ގޮފީގެ ޙިފްޒު ކިލާހެއް ކިޔަވަމުން އާހޮ ކީރިތި ޤުރުއާން ހިތުދަސްކެރީ ވަރަށް ހުނަރުވެރި ޒުވާނެއް. އިސްލާމް ދީނަހަ ވަރަށް ލޯބިކެރާ ޒުވާނެއް. ރަސްމީ ތަޢުލީމު ޙާޞިލް ކެރުމަހަ މަސައްކަތް ކެރަމުން މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލެއް މި ދަރިވަރު ގެޔަކަށް މި ދެންނެވީ ޤުރުއާން ހިތުދަސްކެރުމުގެ މަސައްކަތަހަ އެއްވިޔަސް ބުރުލެއް ނިޔަރަ. 2023 ވަނަ އަހަރު އޯލެވެލް އިމްތިޙާން ނިންމާލުމާއެކީ މި ދަރިވަރު ފެށީ މި އިމްތިޙާނަށް ތައްޔާރުވުމުގެ މަސައްކަތް. އެގޮތެއް މުރާޖާ ކިލާސްތައް ފަށާ، މުރާޖާ ކިލާސްތައް ނިންމުމަށް ފަހަށަ، މި ހިނގާ 2024 ވަނަ އަހަރުގެ މާޗް މަހި، މި މަހި އެއްވަނަ ދުވަހި މި ދަރިވަރު އިމްތިޙާން ފެށި. އިމްތިޙާން ފަށާގެން އަދު ހަވީރު މި ދަރިވަރު މި އިމްތިޙާން ނިންމާލީ އެއްވަނަ ދަރަޖައި ފާސްވެ، ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މެޑަލް ހޯދާ ހުވާގެ. އަލްޙަމްދުލިއްލާހް. އާދެ، މި ދަރިވަރު އަދު އިމްތިޙާނު ނިންމި ވަގުތެއް މާޔާ ބައްދަލުވި އެވާ ބައްދަލު ކެރިން ސުވާލު ކޯލިން ކިހިނެއްތައޭ ކުރިހާ އޮތް ދުވަސްތެއް ވިސްނުން ހީށީ މުސްތަޤްބަލް ކޮންގޮތަކަށް ހަތައޭ ބައްޓަން ކެރަނީ. މި ދަރިވަރު ބެނީ ތިމާ ބޭނުންވެނީ އިސްލާމް ދީނުގެ ރޮނގެން މަތީ ތައުލީމް ޙާޞިލް ކެރަންނާ. ކިހައި އުފާވެރިތޯ؟ މީނުންތޯ ހަރުދަނާ ޒުވާނުންނަކީ؟ މީނުންތޯ އަހުން މާތްވެގެންވޭ އިސްލާމް ދީން ކުރިއަރުވަންނަ، އިސްލާމް ދީން ދަމަހައްޓަންނަ މަސައްކަތް ކެރަންނަ ތިބި ޒުވާނުންނަކީ؟ އާދެ، ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އެ މަށާސް ހަމަ ލިބިގެންގެ މި ޚާއްޞަ ދަރިވަރަކީ. އާދެ، މި ފަޚުރުވެރި ޒުވާނަކީ ފުވައްމުލައް ބެންހާގެ މުޙައްމަދު ޢަލީއާ، ކަނީރުމާގެ ސަބީހާ ޢަލީގެ ދަރިފުޅު، މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލެއް ކިޔެވި ދަރިވަރު، ފުވައްމުލައް ބެންހާގެ އަޒިން މުޙައްމަދު. މި ފަޚުރުވެރި ކާމިޔާބީ ހުއި އަޒިން މުޙައްމަދުއާ، އަޒިން މުޙައްމަދުގެ ބެލެނިވެރުންނަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްއާ ކީރިތި ޤުރުއާންއާ ބެހޭ ގައުމީ މަރުކަޒި ފުވައްމުލަކުގެ ނަމި ވަރަށް ހޫނު މަރުޙަބާ އަދިވެސް އެއްފަހަރު ދަންނަވަން. އަޒިން މިހުއި ކާމިޔާބީ ފާހަގަ ކެރާން ކަލް ހަމަ މިނޭވައި ފާހަގަ ކޯލަންނަ ބޭނުންވޭ އަޒިންޝަށް ކިޔަވާދެއްވި މުދައްރިސް އަލްޙާފިޒާ އާމިނަތު ސައީދުގެ ނަން ހަމަ ފާހަގަކޮށް އާމިނަތު ސައީދު ކޯދެއްވި ބުރަ މަސައްކަތަށް އާމިނަތު ސައީދު ޝާސް ވަރަށް ހޫނު މަރުޙަބާއަކާ ޝުކުރަށް ދަންނަވަން. އާދެ، ފުވައްމުލަކިގެ ދާރުން މި ރަށެ ތިބެގެން ޙިފްޒު ކިލާސްތަކަށް ހަގުހޮ ކިޔަވާގެން ދަސްކެރާން ކޫދުންނަށް މާލެ ގޮހޮ އިމްތިޙާނު ހެދުމުގައި ތަކްލީފްތަކެއް އުހުލަންނަ ޖެހެންނަ ހެދީ އެކަމަށްޓަކައި ސިޓީ ކައުންސިލެއް ގިނަ މަސައްކަތްތަކަށް ކޯގެން މި ސިޓީ އެވެނީ މިހިދައި ޙިފްޒު ކޮމިޓީއަށް އުފެދީފެ. 2021 ވަނަ އަހަރު މޭ މަހި ދެވަނަ ދުވަހި މި ކޮމިޓީ އުފެދީގެން މިހައިތަނަށް ހާކަލް މި ކޮމިޓީއެއް ހަތް ދަރިވަރުން ވެނީ އިމްތިޙާން ކޯފެ. އެއީ މަރުކަޒެއް ކިޔެވި ފަހަ ދަރިވަރުންނާ، ޒިކުރާ ކޮލެޖުގެ ދަރިވަރަކާ އަދި އަމިއްލައިން ގޭލާ ކިޔަވާގެން ދަސްކެރި ދަރިވަރު. މިގޭ ފެބްރުއަރީ މަހި ފުވައްމުލައް ސިޓީ ކައުންސިލެއް މާލެ ކެރީ ޒިޔާރަތަކީ އިސްލާމިކް މިނިސްޓަރުގެ އަރިހާ ޒިޔާރަތަށް ކުރެއްވިއްޔަ. އެ ކުރެއްވި ޒިޔާރަތި ކައުންސިލްގެ ފަރާތެއް ވެނީ އެދީފެ ކީރިތި ޤުރުއާންއާ ބެހޭ ގައުމީ މަރުކަޒު ފުވައްމުލައް ކޮފިޔަ މި ކިޔަވާ ދަރިވަރުންގެ ތެރެއިން އިމްތިޙާނު މި ޙާފިޒްކަމުގެ ސަނަދު ޙާޞިލް ކެރާން ދަރިވަރުންނަށް އެކަމަށް ހިތްވަރު ދިނުމުގެ ގޮތެއް އުމްރާ ދަތެރަށް ހަމަޖައްސާ ދެއްވަންނަކެ. އެކަމަށް މިނިސްޓާ ވެނީ އެއްބަހަވެ އެކަން އެގޮތަށް ކޯދެއްވަންނެން ކަމަށް ވިދާޅުވެފެ. އެގޮތެއް އަޒިން ޝާސް އައްލާހުގެ އިރާދަފުޅުވާ މިންވަރުފުޅެއް ވަރަށް ޒުވާން އުމުރެއް މިވެނީ މި ފުރުސަތު ފަހިވެފެ. އަދި އަޒިންގެ އިތިރަހަސް މި މަރުކަޒުގެ ފަހަ ދަރިވަރުންނަށް މިހިދައި މި ފުރުސަތު ލިބީފެވޭކަން އަވަހަމަ އުފައްލާއެކީ ފާހަގަ ކޯލަން. އަޒިންގެ މި ކާމިޔާބީއެއް ބައިވެރިވެ، އަޒިންޝަށް ހިތްވަރު ދިނުމުގެ ގޮތެއް އިކި އިކި ފަރާތްތަކެއް އަފުންނާ ތިޔަވޭ ހަދިޔާތަކަށް ދެރެފެ އަޒިންނާ ހަވާލުކޯދެންނަ. އެހެންކަމެއް މި ހަދިޔާތެއް ހަވާލުކޯދެވުމަށް އަފުންގެ މޭޔަރުޝަށް ވަރަށް އިޙްތިރާމާއެކީ ދަންނަވަން. އާދެ، އެންމެ ފެރަތަމަ މި ހެއްވެދޭ ފަރާތަކުން އެއީ މިރަށި މި ޒުވާނެ ރިސޯޓް މަސައްކަތް ކެރާ ޒުވާނެ ހަދިޔާ ކޯފޭ ތިޔަވޭ އަޒިންޝަށް 2200 ރުފިޔާގެ ވައުޗަރެއް. ދެން އައިޝަތު އަބްދުލް ގާދިރު 500 ރުފިޔާގެ ވައުޗަރެއް، އޮކާޒެން 1000 ރުފިޔާގެ ވައުޗަރެއް، އަދިޔަސް ހެއްވެދޭ ފަރާތަކުން 3500 ރުފިޔާގެ ވައުޗަރެއް، އަލީ ނިޒާރު އަލި 500 ރުފިޔާގެ ވައުޗަރެއް، އަޒިންނާ އެއްކޮށް މަރުކަޒު ކިޔެވި ދަރިވަރުންގެ ފަރާތެއް 3500 ރުފިޔާގެ ވައުޗަރެއް، މާސްޓް ފިހާރައިން 2000 ރުފިޔާގެ ގިފްޓް ވައުޗާއެއް، އަދި ސިތާނާ ސްޓޯރެނަސް ގިފްޓް ވައުޗާއެއް، އަދި މީގެ އިތިރެން އަޒިންނާ އެއްކޮށް ކިޔެވި މަރުކަޒު ދަރިވަރުންގެ ފަރާތެއް ދެވޭ ހަދިޔާއެއް، އަދި އިސްމާލް ރަފީގު ހަދިޔާ ކުރައްވީ 1500 ރުފިޔާގެ ވައުޗަރެއް. މި ހުށަހެޅި އިނާމާ ހަވާލުވެންނަ އަޒިން ސްޓޭޖަހަށް. ބާހިރު. އޯކޭ، އޯކޭ. ޝުކުރިއްޔާ މޭޔަރ. މަރުޙަބާ އަޒިންއާ އަޒިންގެ އާއިލާއަށް ސަފުން އެންމެންގެ ފަރާތުން. އާދެ، މަގޭ ދުޢާއަކީ މާތް ﷲ ބާވާލެއްވި ޙައްޤު ދީން ކުރިއެރުމަށްޓަކައި އަޚުން އެންމެން މިކެރާ މަސައްކަތި އެކަލާނގެ ބަރަކާތްލެއްވުން. އަދި މި މަސައްކަތި ދެމިތިއުމުގެ ހެޔޮ ތައުފީޤު އަޚުން އެންމެންނާސް މިންވަރު ކުރެއްވުން. މި ބަރަކާތްތެރި ރަމަޟާން މަހި އަޚުން އެންމެން މިކެރާ ހެޔޮ ކަމިގެ ހެޔޮ ދަރުމާޔާ ސަވާބު އަޚުންނަށް ދެއްވާ، އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން އަޚުން އެންމެންނަށް މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދެން ކުރިއަށް އޮތީ އެންމެ ބޭފުޅުންނާ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީޤް މުޚާޠަބު ކުރެއްވުން. މޭޔަރ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ފުވައްމުލައް ސިޓީގެ ކައުންސިލް މެމްބަރުން، އެސްޖީ، މެޖިސްޓްރޭޓް ގާޒީ އުސްތާޛް ޢަބްދުއްސަލާމް، ސްކޫލުގެ ޕްރިންސިޕަލުން، ވެރިޔުން، ޕެނަލިސްޓުން، އަދި އެންމެ ހާއްސަކޮށް މި ޕްރޮގްރާމަށް ބައިވެރިވި ހުށަހެޅި ކުދުން، އެ ކުދުންގެ ބެލެނިވެރިޔުން، އަދި ދުރެންނާ ކައިރިން މި ޖަލްސާ ބައްލަވަން ހުށަހެޅި ފަރާތެއް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ހަމަ ފައިބޭވި އަހަރެކޭ އެއްގޮތަށް މި އަހަރުވެސް އަޚުންނަށް ވަރަށް ކާމިޔާބު ކަމާއެކު މި ޕްރޮގްރާމް، މި ފޯރަމް ނިންމާލެވީގެ. މިކަން އަޚުންނަށް ކާމިޔާބުވެގެން މިގެޔައީ މި ޕްރޮގްރާމި ހުށަހެޅި ސްކޫލަކުންވެސް ބައިވެރިވީމަ. އަޚުންނަށް މި ޕްރޮގްރާމް ކާމިޔާބުވެގެން މިގެޔައީ މި ޕްރޮގްރާމް ބައިވެރިވި ކުދުން، އެ ކުދުންގެ ޓީޗަރުންގެ އެހީތެރިކަމާ އެއްކޮށް، އެ ކުދުން ހަވާލުވީ މައުޟޫޢުތަކަށް ރަނގަޅަށް ރިސާޗްކޮށް، މައުލޫމާތުތަކަށް ހޮވާފައި އޮންނަ ހެދި. މި ޕްރޮގްރާމް ކާމިޔާބުވެގެން މިގެޔައީ އެ ކުދުން އެއްކެރި މައުލޫމާތު ވަރަށް ހުނަރުވެރިކަމާ އެއްކޮށް އަޚުންނަށް ހުށަހަޅާދެރެވި ގިނަ ބަޔަކަށް ރަނގަޅު މައުލޫމާތަކަށް، މުހިންމު މައުލޫމާތަކަށް ފޯރުކޮށް ދިނުމަށް. އަޚުންނަށް މި ޕްރޮގްރާމް ކާމިޔާބުވެގެން މިގެޔައީ އަޚުންގެ ޢިލްމުވެރިން، ޕެނަލިސްޓުން އެ ޓޮޕިކްތަކަށް އެ ފާޅުކުރި ހިޔާލުތަކާ އަދި އެ ދިން މައުލޫމާތުގެ މުއްސަނދިކަމެއް. އަދި ހަމަ އެއާއެކު މި ޕްރޮގްރާމް އަޚުންނަށް ކާމިޔާބު މިގެޔައީ ސިޓީ ކައުންސިލް މުވައްޒަފުން މި ޕްރޮގްރާމް ތައްޔާރުކޮށް، މި އިންތިޒާމް ކެރި ފުރިހަމަކަމެއް. އެހެންމަ ހަމަ މި ހުށަހެޅި ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިގޭ އަހަރީ ޕްރޮގްރާމް ހަމަ ނިމުން ރެއްޔަސް ނިންމާލާސް ވާހަކަ ދެކެވުނީ، މި ޕްރޮގްރާމް އިތުރަށް ފެޅުކުރުމުގެ ގޮތުން މީގެ ނަމަށް ބަދަލު ގިނަހޮ ވީހައި ގިނަ ޓޮޕިކްތަކާ ކުދުންނަށް ވާހަކަ ދެކެވޭނެ ގޮތަކަށް ހުޅުވާލުން. އެހެންމަ އެރެއްޔަސް ހަމަ ޢިލްމުވެރިންގެ ހިޔާލު ހުން ވަރަށް ތަރުހީބެއް ކަމަށް ލިބުން. އެހެންމަ އަޚުންނަށް މިއަހަރީ މިހައި ފުރިހަމަ ޕްރޮގްރާމް މި ގެނެވިވުނީ، އަދި މި ޕްރޮގްރާމް ހުށަހެޅި ގިނަ މައުޟޫޢުތަކެއް ރަނގަޅު މައުލޫމާތު ލިބިގެން މިގެޔައީ އެގޮތަށް އެ ހުޅުވާލުމާ ކަމަށް އަވަ ގަބޫލުކުރަން. އަދި ހަމަ އެއާއެކު ގިނަ ބަޔަކަށް އަޑު އެހެން ގޮތަށް މި ހޯލަށް ބަދަލުކަންނާސް ހަމަ އަޚުން އެރެއި ވާހަކަ ދެކެވުން. އެހެންވީމަ ހަމަ ޔަގީންހަސް ކުނުދުމާލެއްމެ އަޚުންނަށް މި ފެނޭ އޯޑިއެންސެއް ކުދު ޕަސެންޓަކިސް ބައިވެރިނިވެން. އެހެންމަ ކުރިހާ އޮތަނިޔަސް އަޚުން މި ވިސްނުމެއް ގިނަ ބަޔަކަށް ބައިވެރިވެ ގޮތަށް ހަމަ މި ހޯލެއް އަދި ސްކޫލް ހޯލްތަކެއް ކުރިހާ ގެންނަ ނިންމަންނަ. މިކަހަލަ ޕްރޮގްރާމެއް ކައުންސިލެއް މި ކުރިހާ ގެންނީ ކުމަކަށްނަތޯ؟ ހަމަ ފޯރަމް ގޮތަށް ނިންމާފައި ލިޔުންތަކަށް ބެހާލުމަކީ އެއްނޫން އަޚުންގެ މަޤްޞަދަކީ. އަޚުނަސް އަޚުންގެ ވަރެއް މިންވަރެއް މި މަސައްކަތް އަޚުންގެ ކުދުން ތަރުބިޔަތު ކަންނަ. ދީނީ ތަރުބިޔަތު. ޢިލްމު އުނގަންނާދެންނަ. އާއްމުކޮށް ފަހެ އަޚުންނަށް މިކަން މި އޮންނަނީ ކޫލުން އަކުރު އުނގަންނާދިނުން، ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުން، ޝަހާދަތް، ރޯދަ ހިފާ، ޞަދަޤާތް ދެރެ އަދި ޙައްޖުވެރިންނަށް ދަސްކޮށްދިނުން. ސުވާލަކީ، މިވަރެއް އަދި އަޚުންނަށް ފުދެންތޯ؟ އަޚުންނަށް ތިޔަ އެނގޭ ހާއްސަކޮށް މި ދެ ޒުވާން ކުދުންނަށް، މި ކުދުންނަށް ކިޔަސް ޖެނެރޭޝަން ޒެޑް، ނުވަތަ ޖެން ޒީ، ދިރިއުޅުމުގެ ތެރޭ އެ ކުދުންގެ އަގީދާ ފުނޑުފުނޑު ކޮށްލަން އެކި ކަހަލަ ހިނގާ ޕްރޮގްރާމްތަކާ ކުރިމަތިލަން ޖެހޭ. ހާއްސަކޮށް ހަމަ ހުރިހާ ކުދުންނަކީ ވެސް ހަމަ ގިނަ ކުދުން ފެންނަ ހަމަ ސޯޝަލް މީޑިއާ ވެންނަ ކުދުން، އެ ކުދުންގެ އަގީދާ މެދައި، އެ ކުދުންގެ ދީންނާ މެދައި، އެ ކުދުންނަށް ސުވާލު އުފެދެން ގޮތަށް އެކި ކަހަލަ މައުލޫމާތު ލިބިގެން އަންނަ. ވަކިން ހަމަ ޓާގެޓް ކޮށް މުސްލިމް ގައުމުތަކުގެ ކުދުންނަށް އެ މައުލޫމާތު، އެ މެސެޖްތައް ފެނިގެން އެބައޭ. އެހެންވީމާ، އަޚުންގެ ކުދުން ކިހައި ތައްޔާރަށްތޯ އެކަންކަމާ ކުރިމަތިލަން؟ އަޚުންނަށް އަދަކީ އެކަމެއް ފިލައިގެން ރައްކަލުގެން ވެންނަކަށް ނެތް. ކުދުން ހަމަ ޒުވާން އުމުރުވެސް ސޯޝަލް މީޑިއާ ތިޔަ ބަލައްތަ، އަދި ހަމަ ކިޔެވުމުގެ ބޭނުންތަކެއް ވެސް ތަންތަނަށް ދަތުރުކޮށް ކުދުން ތިޔަ ހަދައްތަ. އެހެންމާ، އަޚުންނަށް މިކަން ވެންނަ ގޮތަކީ، އޮތް މަސައްކަތަކީ ކުދުންނަށް އެ ކުދުންގެ އަގީދާ ދޭތެރޭ، އިސްލާމް ދީނާ ދޭތެރޭ އޮންނަ ޔަގީންކަން އެ ކުދުންނަށް ކަށަވަރު ކޮށްދިނުން. އެ ކުދުން އަމިއްލައިން ކަންތައް ދަސްކަން އެބަޖެހޭ. ހަމައެކަނި ދީނީ ދަރުސް އަޑުއަހާލައިގެން ނުފުދޭ، އެކްޓިވްކޮށް ކުދުން ބައިވެރިވެގެން އެކި ޓޮޕިކްތަކާ ދިރާސާ ކޮށް ދަސްކަން އެބަޖެހޭ. އެ ކުދުންނަށް ގަބޫލު ވެންނަ ޖެހޭ މުސްލިމުންނަކީ މި ދުނިޔެ ބިނާކުރުމުގައި، ގައުމު ބިނާކުރުމުގައި ގިނަ މަސައްކަތެއް ކޮށްފައިވާ ބައެއްކަން. މުސްލިމުންނަކީ ހަމައެކަނި ނަމާދުކޮށް މިސްކިތް ތިބޭ ބަޔަކަށް ނޫންކަން އެ ކުދުންނަށް އެނގެން އެބަޖެހޭ. ފަހީގެ މޮޑާން ޓެކްނޮލޮޖީއަކީ ވެސް މުސްލިމުންގެ އެހީތެރިކަމާ އެއްކޮށް އާ ކަމަށްކަން އެ ކުދުންނަށް އެނގެން އެބަޖެހޭ، ވިސްނެން އެބަޖެހޭ. އެހެންވީމާ، މިކަހަލަ ފޯރަމެއް ތެރެއިން ކުދުންނާ ޓޮޕިކްތައް ހަވާލު ކޮށްގެން މުދައްރިސުންގެ އެހީތެރިކަމެއް އެކަމަށް ދިރާސާކޮށް މަސައްކަތްކުރުމާ ހަމަ ޔަގީންހަސް ވަރަށް ގިނަ މައުލޫމާތު އެނގި، އެ ކުދުންނަށް މުސްލިމުންނަކީ ވެސް ކޮން ބައެއްކަން ދަސްވެ އެކަން އެނގެންނެ. އެހެންމާ، އަޚުން މި ފޯރަމް މިގޮތަށް ބޭއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ވެސް އެއީ. އެހެންމާ ކުރިއަށް އޮތަނީ ވެސް އަޚުން އުއްމީދު ކުރަނީ ސްކޫލްތަކެއް ހަމަ އަޚުންނަށް މިއަހަރު މި ލިބުނު ފުރިހަމަ ބައިވެރިވުމާ އެއްކޮށް، އަޚުން ހަމަ ކާމިޔާބު ޕްރޮގްރާމްތައް ހިނގުން ކަމަށް. މީގެ ސަބަބުން ގިނަ ބަޔަކަށް މައުލޫމާތު ލިބި، ހަމަ ޔަގީންހަސް މި ޕްރޮގްރާމް އަޑުއެހި އެންމެންނަސް އަލަށް ކަންތައްތަކެއް ދަސްވެފަ ހިންނާހެ. ކުރިއަށް ނޭނގޭ އެތައް މައުލޫމާތަކެއް އެނގިގެން ގޮސްފަ ހިންނާހެ. އެހެންމާ ތި ކުދުން ތި ކޮށްދިނީ ވަރަށް މުހިއްމު މަސައްކަތެއް. ހަމައެކަނި ސްކޫލް ތަމްސީލް ކޮށްދޭން މިތަނަށް އައި 20 މިނިޓުގެ ބައިގަޑި ވެލި ޕްރެޒެންޓޭޝަނެއް ނޫން. ވަރަށް ގިނަ ބަޔަކަށް ތި ކުދުން ތި ކުރި މަސައްކަތެއް ފައިދާތަކެއް އެބަގެ. އެހެންމާ ކުރިއަށް އޮތަނީ ވެސް ތި ކުދުން މިކަން ހުއްޓާނުލާ، އަމިއްލައަށް މުދައްރިސުންގެ އެހީތެރިކަމާ އެއްކޮށް މިކަހަލަ މައުލޫމާތު އެއްކޮށް، ތި ކުދުންގެ ބެލެނިވެރިންނާ އޭތި ހިއްސާކޮށް، ގޭދޮރެއް އަދި ހަމަ އެހެން ރައްޓެއްސުންނާ މީތި ހިއްސާކުރުން ވަރަށް މުހިއްމު. ހަގީގަތީ އަޚުން މި ދީނީ ތަރުބިޔަތާ، ދީނީ ކަންކަން ކުރިއަރުވަންނަ، ދީނީ ކަންތަކާ ކުދުން ހިތްޖައްސަންނަ ކެރާ މަސައްކަތީ އެންމެ މުހިއްމު ކަމަކީ މިގޮތަށް ހެވޭ މަސައްކަތެއް. އެހެންވީމާ، އެކަން ތި ކުދުން ހަނދާން ކަންނޭތި، ތި ކުދުން ކުދަސް، ތި ކުދުން ތި ކޮށްދެނީ ވަރަށް ރަނގަޅަށް، ވަރަށް ބުރަ މަސައްކަތެއް. ހަމަ މިގޮތަށް މީގެ ދެނަސް ކައުންސިލުން ވަރަށް ގިނަ ޕްރޮގްރާމްތައް ތިޔަ ހިންގުވަމާ، އޭގެ ތެރެއިން ހަމަ ނަމާދު ޕްރޮގްރާމް އެސް ވަރަށް ކާމިޔާބު ކަމާއެކު އަޚުންނަށް މީގެ ހިންގުވި ޕްރޮގްރާމެއް. އެކަމަކީ ވެސް ހަމަ އެހެން ކައުންސިލްތަކަށް އެ ކާމިޔާބު އެނގިގެން އަޚުން އެކަން ހިންގުވި ގޮތްތައް ބަލާ، އެހެން ކައުންސިލްތަކަށް އެކަން ހިންގުވަން މިކަހަލަ މަސައްކަތް އެބަ ކެރަތް. އަދި މިއާއެކު މި ގުރުއާން މުބާރާ އަދި ދީނީ ކުއިޒް އަޚުން ކުރިއަށް ގެނެގޭމާ، އެހެންވީމާ، ކުދުން ދީނީ ކަންތަކަށް އަހުލުވެރިކަންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޚުން ތިޔަ ކެރަމާ. އެހެންމާ، މިކަމަސް ފާހަގަކޮށްލާ ތަންކޮޅެއް ދެއްވުމާ ހަމަ ނިންމާލަންނޭ. އެ ކުރިން އަޒީންޝާ ވަރަށް ބޮޑަށް މަރުޙަބާ ކޭން. ވަރަށް ބުރަ މަސައްކަތެއްގެ ނަތީޖާ ދޯ ލިބި މިގެއީ. ހަމަ އަޒީންގެ އާއިލާއަކީ ވެސް ކުރިން ހަމަ ވަރަށް ގިނަ މި އެބަތީ ބޭބެއުންނަކީ ވެސް ގުރުއާން ދަސްކޮށްފައިތީ ބޭފުޅުން އެބަތީ. އެހެންވީމާ، ހަމަ ޔަގީނަސް އާއިލާއަށް ލިބެން ވަރަށް ބޮޑު ފަޚުރެއް. އަދި ހަމަ އޭގެ އިތުރަށް ފުވައްމުލަކަސް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. އެހެންމާ އެކަމަށްޓަކައި ހަމަ އަޒީންޝާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން، މަރުޙަބާ ކޭން. ހަމަ މަ އެދެނީ އަޒީންޝާ ހަމަ ހުށަހެޅި ގޮތަކުން ކާމިޔާބީ. ފާހަގަކޮށްލަން އަޒީންއަކީ އަސްލު އަޚުން އެންމެނަސް ރޯލް މޮޑެލަކަށް ނަގަން ޖެހޭ ކުދެއް. ކިޔެވުން އެހައި ރަނގަޅަށް، ދީނީ ކަންތަކަށް އެ އިސްކަންދޭ. އަދި ހަމަ ފާހަގަވޭ ވަރަށް ބޮޑަށް މީހުންނަށް ރެސްޕެކްޓް ކުރާކަން. އެހެންވީމާ ވަރަށް ފުރިހަމަ ތަރުބިޔަތަކީ މޮޅު ކޫލެއް. އެހެންވީމާ އެކަން ދަމަހައްޓަން ނޭތި މުޖްތަމަޢަށް ފައިދާ ހުރި ކޫލަކަށް ޒީނުވެނެ ކަމަށް އުއްމީދު ކުރަން. އާދެ، ނިންމާލަންނޭ މި ރޯދަމަހިގެ ހެޔޮއެދުން މި ދަރުމާ ސަވާބު އަދި ހާއްސަކޮށް ފަހި ދޭހައަކީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގެ ހެޔޮ ދަރުމާފުން އެންމެނަސް ލިބެންނެ ކަމުގެ ނަސީބު މިންވަރު ކުރުމުގެ ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. އަދިވެސް އެއްފަހަރު އަލްޙާފިޡް އަޒިން މުޙައްމަދަށް މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން މިއަހަރުގެ އިސްލާމް ދީނާއި ސައިންސް ފޯރަމް ނިމުމަކަށް މިއައީ. އަޅުގަނޑުމެން މި ރަސްމިއްޔާތު ނިންމާލާނީ މިއަހަރުގެ މި ފޯރަމްގެ ކާމިޔާބީ ލުއި ކުޑަ މެދުދަމަކާއެކު. އުއްމީދަކީ އަދި ދުޢާއަކީ ވެސް މިއަހަރުގެ ފޯރަމްގަ ލިބުނު މަޢުލޫމާތުތަކުން ޢިބްރަތާއި ހިތްވަރު ލިބިގަންނަ، އެކަންތައްތަކުން ހެޔޮ މިސާލު ނަގަން ދަންނަ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލައްވާ، އަޅުގަނޑުމެން އެންމެނަށް ވެސް މި ރޯދަމަހާއި ވަކިން ހާއްސަކޮށް ފަހު ދިހައިގެ ހެވާއި ދަރުމަ މިންވަރު ކުރެއްވުން. އާމީން. އިސްލާމް ދީނާއި ސައިންސް ފޯރަމް 1446އަށް އެންމެ ބޭފުޅުންނަށް ވެސް ދަޢުވަތު އަރުވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.